อันไหนตี้มันมาเสียดแทงใจ๋ เป๋นโรคภัยไข้เจ็บอย่างต่างๆ เนี่ยกะ ครับ คือหายกะ อุปัทวะกังวลอันตรายต่างๆ ครับ โดยอานุภาพของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และมนต์ตี้สวดมาเนี่ย ครับ บทนี้ใจ๊สำหรับท้ายสวดมนต์ ครูบาอาจ๋ารย์ เวลาสวดมนต์เปิ้นจะใจ๊บท ทุกครั้งเลยเนาะ ทุกครั้ง อ๋อ บทนักขัตตยักขปูตนา นักขัตตะก็แปลว่า ดาวดวงนี้ ดวงนี้ก็ได้ ครับ โลกก็ได้ จักรวาลก็ได้อะ ใจ๊สำหรับว่า ดวงดาวต่างๆ ครับ เปิ้นจะมีเตวดาฮักษาหรอ เวลาเฮาทำบุญทำกุศลอย่างละ เฮาหยาดน้ำหมายตานหื้อเตวดาตังหลายมาอนุโมทนา ครับ บ่ใจ้บุญของเฮา บ่ใจ้ว่าเฮาอ้างเอาบุญตั๋วเก่า บ่ใจ้นะ ครับ เฮาอ้างเอาคุณแก้วสามประก๋านบ่ ตี้มีมหิทธานุภาพอันนักอันใหญ่อะ ครับ อัปปมาโณพุทโธ อัปปมาโณธัมโม อัปปมาโณสังโฆ คุณของพระรัตนตรัยนี่นับบ่ได้ประมาณบ่ได้หรอก ครับ อ้างเอาคุณแก้วสามประก๋านเนี่ย แล้วก็หยาดน้ำหมายตานไปยังดาวนักขัตฤกษ์ดวงนี้ ครับ ดวงดาวดวงนี้ โลกดวงนี้ จักรวาลนี้ ครับ ตี้มีเตวดาฮักษา หื้อเปิ้นได้ฮักษาโลกนี้อยู่รอดปลอดภัย ครับ โรคภัยไข้เจ็บหยังก็ได้มาเบียดเบียน แบบเปิ้นมีอยู่แล้วแหละ ครับ เฮาเพียงแต่เฮาบ่ได้มาใจ๊ หรือเฮาบ่เฉลียวใจ๋บ่ได้ เปิ้นมีของเปิ้นอยู่แล้ว แล้วบทเมืองเฮาก็ตึงมี ครับ สัพเพนักขัตตา มีตึงมี เนาะ ตึงว่าไป ครับ ตึงว่า เอาละ ก็เรียบร้อยสำหรับจดหมายก้อม จะว่า จะแห้งก่อ จดหมายก้อม แม่ว่าถามว่าแห้งก่อ ก็เดี๋ยวก็หื้อแม่เต็งโทรมาคำ มีต่อด้านหลังนี่แหมหน่อย ใผตี้จะโทรก็ขอหื้ออัน ครับ อันเว้นหื้อแม่หน่อยเนาะ ครับ อันนี้มีตังหลังนี้หน่อยว่า ตะกี้ก็ลืมเปิด พอเอาฝากทำบุญมา อนุโมทนาสาธุ ฝากตุ๊ลุงมานิด เอา อนุโมทนาเนาะ ต่อไปก่อนตี้เฮาจะเอาเรื่องป่าหิมพานต์กับ 16 จั๊นฟ้า 15 จั๊นดิน พอดีเฮาค้างเรื่องบุญกิริยาวัตถุ 10 ก็คือข้อสุดท้าย ข้อสุดท้าย อาจ๋ารย์ทวนหน่อยนะครับ ทวน ครับ ทิฏฐุชุกรรม ทวน ทวนใหม่ ทวนเป๋นข้อเป๋นข้อ ทวนตั้งแต่หนึ่งไหม เอาเป๋นข้อเป๋นข้อ มา ว่ามันเป๋นบุญอยู่แล้วเหรอ เปิ้นว่าเอาเป๋นนั้นอย่างก็เหมือนหนังอะ ความเดิมตอนที่แล้วอย่าง ความเดิม โปรดติดตามตอนต่อไป ความเดิมตอนที่แล้ว แล้วก็ฟังอะหยังต่อไปแถมเนี่ย ครับ บุญกิริยาวัตถุ 10 ตี้ได้อู้กับท่านพระครูสุเมธธรรมเสวีมา สามปุ๊ดแล้วเนาะ ครับ ปุ๊ดละสามข้อสองข้อ หลวงพ่อบุญปั๋นเปิ้นถามอย่า เอากำข้อกำข้อนะมันโล่งดี บางวันบางปุ๊ดตี้เฮาต้องได้อธิบายยาวก็ได้เหียข้อเดียวก็มี ครับ บุญกิริยาวัตถุ 10 ตานะมัยหนึ่ง ศีละมัยหนึ่ง ภาวนามัยหนึ่ง อัปปัจจยนะมัยหนึ่ง ไวยาวัจจมัยหนึ่ง ปัตติทานะมัยหนึ่ง ปัตตานุโมทนามัยหนึ่ง ธรรมัสสวนะมัยหนึ่ง ธรรมเทศนามัยหนึ่ง และสุดท้ายทิฏฐุชุกรรม ตึงหมดก็มีความหมายดังต่อไปนี้ว่า ตานะมัย บุญสำเร็จจากก๋านได้หื้อ ก๋านได้สงเคราะห์แก่ผู้อื่น ญาติโยมก็ได้ฟังอธิบายไปแล้วว่าตานะมัยเป๋นอย่างใด ก็คงเข้าใจ๋เนาะ ส่วนใหญ่เฮาก็คุ้นเคยกับบุญกิริยาวัตถุสาม สามข้อข้างต้นนี่ญาติโยมเขาฟังวิทยุมาเป๋นสิบสิบปี๋ คงบ่มีก้า ใผบ่ฮู้จักตานเนี่ยเนาะ คงฮู้จักกั๋นหมด ทำกั๋นตลอด ใส่บาตร ใส่บุญ ทำบุญ ใส่บาตร ตานสังฆทานเนี่ย อันนี้ตาน ศีลมัย อันนี้ก็แน่นอนละ บุญสำเร็จจากก๋านงดเว้นกายทุจริต วจีทุจริต มโนทุจริต กายวาจาใจ๋ ภาวนามัย บุญสำเร็จจากก๋านได้เจริญสมถะวิปัสสนา แล้วข้อตี้สี่ อปัจจยนะมัย บุญสำเร็จจากก๋านได้ประพฤติตั๋วเก่าอ่อนน้อมถ่อมต๋น อันตี้ห้า ไวยาวัจจมัย บุญสำเร็จจากก๋านได้เซาะแสวงหาจ้วยเหลือคนอื่น ขวนขวายจ้วยเหลือเนี่ย กู้ลี้กู้จอเนี่ยค่ะเนาะ หันคนอื่นเปิ้นทำก็ไปจ้วยเปิ้น หมู่จิตอาสา หมู่ ชลบ อปพล อย่างหมู่นี้ มูลนิธิต่างๆ ไวยาวัจจมัย ปัตติทานะมัย บุญสำเร็จจากส่วนบุญตี้ได้บำเพ็ญมาแล้ว ขอแทรกหน่อย แม่ตี้ตะกี้เนาะ ว่าแม่ ครับ อันนี้ข้อนี้แหละ ได้ข้อปัตติทานะมัย อ๋อ จัดอยู่ในบุญกิริยาวัตถุข้อตี้หก ครับ ข้อตี้เจ็ด ปัตตานุโมทนามัย บุญสำเร็จจากก๋านได้ยินดี ยินดีในส่วนบุญตี้คนอื่นเปิ้นทำ หันคนอื่นเปิ้นเยียะเปิ้นทำก็ได้อนุโมทนาตวย อย่างตี้อาตมาภาพกับต้านพระครูสุเมธได้สนทนากั๋นเมื่อปุ๊ดตี้แล้วว่า ตั๋วเก่าทำตวย แล้วก็คนอื่นทำตวย หันคนอื่นทำก็โย่งโยะไปเลย เป๋นผู้ปิดทองหลังพระเนี่ย ข้อตี้แปด ธรรมสวนามัย บุญสำเร็จจากก๋านได้ฟังธรรม ข้อตี้เก้า ธรรมเทศนามัย บุญสำเร็จจากก๋านได้แสดงธรรม ข้อตี้ 10 เนี่ย วันนี้เฮาจะมาอู้กั๋นในเวลาเกิ่งชั่วโมง จ๋นเถิงเวลา 4 โมง 4 โมงแล้วก็จะเป๋นกำถาม เรื่องป่าหิมพานต์กับ 16 จั๊นฟ้า 15 จั๊นดิน ก็ตอบสนองความต้องก๋านของโยมหน้อยเนาะ โยมก็ว่าหื้ออู้กั๋นเมินๆ ว่ะ เปิดสายก็เอาเกิ่งชั่วโมงก็ปอ โยมใค่ฮู้อู้เมินๆ ก็เฮาสลับกั๋นคนปุ๊ดเนาะ ปุ๊ดหน้านี่เฮาก็จะเปิดสาย 4 โมง ปุ๊ดนี้เฮาอู้กั๋นเมินหน้อย อู้กั๋นไปจ๋นเถิงประมาณสัก 4 โมงซาวอี้นะ แล้วก็ก้อยเปิดสาย โยมบางท่านก็แสดงความคิดความหันมา โอ้ เปิดสายก็มีก๋ำลังใจ๋อย่างเดียว ท่านอาจ๋ารย์ก็ตึงฮู้อยู่แล้ว เออ ฟังชัดเจนก็ตึงชัดนั่นเนาะ อีโด ใค่ฟังเปิ้นอู้ธรรมะนี่กา ก็มีหลากหลาย บางคนก็ว่า เออ ท่านเขามาถ้าอู้นักอะ เปิดสายนักๆ ม่วนดี อาตมาเขาก็ถ้าอย่างมากคนเฒ่ากับละอ่อนนั้นน่ะ จูงม้าไปก็คนนึ่งก็คือขี่ คนนึ่งก็คือจูง เดี๋ยวท่านพระครูสุเมธเล่าหื้อฟังกำ เรื่องจูงม้า ไปเมืองนึ่งก็ว่า ไปเมืองนึ่งก็ว่า เตียวตึงสองก็โดน ขี่ม้าตึงกู้ก็ว่าทรมานสัตว์ จ่างเยียะได้ขายม้าขว้าง เนาะ ก็เดี๋ยวก็เล่าหื้อฟังเนาะ เอา ทิฏฐุชุกรรมครับ ก๋านบุญสำเร็จจากก๋านทำความหันหื้อถูกต้อง ถูกต้องต๋ามความเป๋นจริง ทิฏฐุชุกรรมครับ นิมนต์ครับ เดี๋ยวแทรกตะกี้ตี้อาจ๋ารย์ว่าเรื่องโทรศัพท์มา พอฟังสำเนียงแต่ละบ้านนี่ม่วนนะ นั่นนะครับ บ้าน นั้น กับอู้นั้นบ่เหมือนกั๋นนะ เออ ครับ สำเนียง สำเนียงแต่ละบ้าน ครับ แต่ละบ้าน บ้านนั้นเป๋นอย่างใด บ้านนี้บางทีเปิ้นโทรมาอยู่ไหน เฮาก็นึกบ้านเปิ้นเนาะ แม่ริมก้า แม่แตงก้า อะ ตี้เฮาเกยผ่านไป แต่อาจ๋ารย์อู้ยอง ยอง บ่ใจ้ยองแต๊ ครับ มันบ่ได้อะ คนละเรื่องเลยอะ เออ ครับ มันบ่เริ่มบ่เกิ่มอะ เออ แบบคนไทยมาฝึกอู้เมืองอะ เออ ครับ แต่ถ้า ลุงยองนี่ ถ้าอีแม่เขาโทรมาเป๋น เปิ้นภาษาฝรั่งว่าออริจินอล แปลว่า ดั้งเดิมเปิ้น มันดั้งเดิมของเปิ้นแต๊ๆ หรอก ครับ ครับ มันม่วนอะ สำเนียงแต่ละบ้าน ครับ แต่ละบ้าน ครับ เอาบุญข้อ 10 เนาะ ครับ สังเกตก็อาจ๋ารย์สังเกตคิดตี้อันบอกเรื่องบุญ 10 ประก๋านว่าทำไม ครับ เอาหนึ่งไว้ตังหลัง ตานามัยหนึ่ง ศีลมัยหนึ่ง ภาวนามัยหนึ่ง ยังนับหนึ่ง สอง สามอะ เพราะหยัง เพราะว่ามันสำคัญเต้าเดียวกั๋นหมด อ๋อ เสมอกั๋นหมด อ๋อ เป๋นอย่างอั้น เป๋นหนึ่งหมด อันนั้น บางทีถ้าเฮาบ่เอาหนึ่งไว้ท้ายมันจะขัดกั๋น ครับ ครับ อย่างมรรคแปดทำไมเอาสัมมาทิฏฐิขึ้นก่อนน่ะ เป๋นหัวข้อไว้ก่อน และอันนี้บุญ 10 ประก๋าน ครับ สัมมาทิฏฐิหรือทิฏ ฐุ ทิฏฐุกรรมสุดท้าย ก็อันเดียวกั๋นนะ คือความเห็นถูกเห็นตรง เห็น ตี้จริงก็สำคัญหมด แล้วเอาว่าอันนี้ครับ ถ้าสมมุติว่าสำคัญตี้ 10 ก็ยุ่งกั๋น แล้วเอาเข็มทิศไว้ตังหลังบ่ บ่ได้อะเนาะ ต้องหนึ่งหนึ่งหมด ถ้าเฮาตาน เฮาศีล ภาวนา หรือเฮาแผ่บุญแผ่กุศล ครับ ทำบุญอย่างอื่นอะ และบ่ได้วางเข็มทิศไว้ก่อนน่ะ ครับ เอาเข็ม ทิฏฐุชุกรรม ครับ มีสามกรรมหรอ ครับ ทิฏฐิบวกอุชุ บวกกัมมะ มีสามกรรม ลองขยายความมา เดี๋ยวจะไปปรับกล้องกำเดียว ครับ ทิฏฐินี่แปลว่าความเห็น ครับ อุชุนี่แปลว่าตรง กัมมะแปลว่าการกระทำ สามกรรมนี้มารวมเป๋นภาษาพระเนาะ เปิ้นเรียกว่าคำสมาส คำสนธิกั๋น โอนอยู่ตวยกั๋น เลยมาฮ้องเป๋นกรรมๆ ว่า ทิฏฐุชุกรรม กรรมนี้ เหตุใดถึงว่าเป๋นบุญนะ แล้วเอาไว้ข้อ 10 ข้อสุดท้าย ศรัทธาเฮา อย่างตี้บอกตะกี้ว่า เฮาฟังกั๋นมาเมินนะ เป๋นปี๋ เป๋น 10 ปี๋มาเนาะ ลองหื้อคำตอบกั๋นตั๋วเก่าว่า ทิฏฐุชุกรรมนี่ ถ้าแปลว่า แปลเข็มทิศอะ ตั้งเข็มทิศอะ ความเห็นของเฮา หื้อทำบุญกุศลอย่างอื่น ภายใน 10 ข้อเนี่ย มันจะเกิดขึ้นมา ความเห็นต้องถูกก่อน ต้องตรงก่อนเนี่ย มันถึงจะเป๋นบุญเป๋นกุศล ถ้ามันเฉไปตั้งเข็มทิศบ่ถูก มันก็หลุหมดอะ ครับ ยกตั๋วอย่าง อย่างในหลวงอะ กระดุมเม็ดแรกเนี่ย ถ้าผิดมาผิดหมู่นะ ครับ ถึงแม้เฮาจะกัดกระดุมเข้าไปใจ๋ แต่มันเม็ดแรกมันบ่ถูกอะ หลุหมดเลย หลุหมดเลย ครับ ทิฏฐุชุกัมม์เนี่ยเหมือนกั๋น ก๋านกระทำตี้ตรงตี้ถูกตี้ต้องเนี่ย ครับ มันต้องเป๋น ถ้าเฮาอู้กั๋น ถ้าเฮาอู้อย่างถ้าบ่เอาหนึ่งไว้ตังหลังนี่นะ ครับ มันต้องเอาหนึ่ง มันต้องเป๋นข้อหนึ่งปู๊นก่าเองอะ เออ แม่น แม่น ถ้าเหตุใดเอามาเป๋นข้อสุดท้าย ครับ อาจ๋ารย์ลองแหม่เอาลอง มีข้อสังเกตเหมือนกั๋นนะ ครับ ไปสรุป แสดงว่าเฮาทำเก้าข้อมาก็บ่ถูกอะก่ะ ใจ้อะเนาะ เออ ไปสรุปสุดท้ายปู๊นข้อตี้ 10 เนี่ย ความเห็นคือถูกต้องตรงนะ ครับ ทิฏฐินี่แป๋ความเห็นหรอก ครับ อุชุหมายว่าตรงถูกต้องเนี่ย ครับ อุชุนี่มาจากไหน ครับ มาจากตี้พระองค์บอกว่า หื้อตุ๊เจ้าตังหลายเวลาหลังจากทำภัตตกิจแล้ว อุชุงกายัง ครับ ตั้งก๋ายหื้อตรง เนี่ย ตรง นะครับ ตั้ง อันเดียวกั๋น อันเดียวกั๋น อ๋อ อันนี้ความเห็นหื้อตรง หื้อถูก หื้อต้อง ครับ หื้อแม่นเนี่ย บ่หื้อเฉอะ ครับ แค่ทำความเห็นหื้อถูกนี่ก็เป๋นบุญแล้วนะ ครับ เพราะก๋านกระทำทุกอย่าง ความกึ๊ด ความอ่าน หรืออู้วาจ๋า ทั้งกายกรรม วจีกรรม มโนกรรม มันเกิดจากความหันนี่ก่อนหรอก ความหัน ความเจื้ออันเดียวกั๋นก่อ ความเจื้อนี่เป๋นศรัทธา อันนั้น อ๋อ มันมาตางหลัง เอา ครับ ต๋อนแรกคือตั้งเข็มทิศก่อนนี่นะ ถ้าตั้งเข็มทิศบ่ถูกเลยเนาะ ครับ มัน สมมุติเฮาไปตางใต้น่ะ ครับ ไปตางฮอด ไปอย่างไร บินหน้าขึ้นเหนืออย่างเงี้ย มันถูกก่อนเนาะ มันบ่ถูก แล้วจะไปเถิงก่ะ โลกนี่มันกลมมันเถิงเหมือนกั๋นนะ ครับ แต่มันจะเมิน มันเมิน ครับ ทิฏฐิ ทิฏฐุชุกัมม์ ก็เป๋นสัมมา สัมมาทิฏฐิอันเดียวกั๋นนะ อันเดียวกั๋น อันเดียวกั๋น ความหมายของธรรมะของพระองค์เลยว่า ครับ สังคโห อสังโฆนั่นก่ะ ครับ สงเคราะห์เข้าหากั๋นได้ ว่า ถ้าเฮาทำความหันหื้อถูกแล้ว บุญกุศลอย่างอื่นไม่ตวยมาลุบๆ อะ ครับ ถ้าทำความหันบ่ถูก ทำถูกก็จ้างนะ ครับ มันก็ยังบ่ถูกนะ นั้นความหันบางทีมันอาจจะบ่ตรงกับคนอื่นนะ ครับ แต่หื้อตรงถูกต้องตรงต๋ามธรรมของพุทธองค์ อ๋อ อ๋อ บางทีความเห็นของตนแต่ละต๋นแต่ละคน มันเหมือนกั๋น บุญวาสนามันเหมือนกั๋น ครับ ก๋านกระทำในอดีตมันเหมือนกั๋นนะ ถ้าหันตั๋วเองถูกด้วยเหรอ แล้วคนอื่นบ่ใจ้ของเปิ้นน่ะ นะ ก็มันถูกอะ มีในสูตรสูตรนึ่ง ครับ จื้อว่า อันสูตรเนี่ย แต่ว่าตุ๊เจ้าตังหลายนะ ครับ ครูบาอาจ๋ารย์ตังหลาย เปิ้นเข้าไปในป่า โคสิงคสารวันเนี่ย ครับ วันนี่แป๋ว่าป่าเนาะ ครับ มีต๋นอรหันต๋าสี่ต๋น มีพระสารีบุตรนึ่ง ครับ พระโมคคัลลานะนึ่ง นึ่ง ครับ เอานึ่ง เอานึ่ง นะ ไว้หลังเนาะ แล้วก็พระมหาสารีบุตรเนาะ ครับ พระโมคคัลลานะ พระมหากัสสปะ พระอนุรุทธะ พระอานนท์ สี่ ห้า ห้าก่ะ สี่ต๋นนี่เป๋นพระอรหันต์ อ๋อ เป๋นต๋นพระอานนท์ บ่ใจ้พระอรหันต์ อ๋อ สำเร็จธรรมเตี้ย เป๋นพระโสดาบันละ ครับ แต่ว่าบ่ได้เป๋นอรหันต๋าเตื้อก่ะ ครับ ได้เข้าไปในป่านะ แล้วต่างต๋นก็ว่านะ ครับ ก็ความเห็นตรง เห็นตรง เห็นถูกเหมือนกั๋นนะ ครับ อัน เอ๊ะ ป่านี่มันเหมาะสำหรับใผนะ มันอย่างมาร่มรื่นแต่ว่าเหมาะ ครับ แต่ว่า พระมหาสารีบุตรก็บอก โอ้ คนตี้มีสติปัญญาเป๋นยอดนะ ครับ ถ้ามาอยู่ป่านี่ เพราะพระสารีบุตรเปิ้นมีผู้มีปัญญาเนาะ ครับ ถ้าคนใดมาอยู่ป่าเนี่ย ป่านี่จะงามสำหรับคนนั้นน่ะ ครับ คนตี้มีสติปัญญาพิจารณาธรรมของพระองค์เนี่ยนะ ครับ แล้วก็คราวนี้พระมหาโมคคัลลานะก็ว่า ตุ๊เจ้าภิกษุต๋นใดตี้ฮ่ำเฮียนอภิธรรมอะ มาอยู่ป่านี้ ป่านี้ก็ร่มรื่นเหมาะ สมสำหรับตั๋วเปิ้น อันนี้แหมมุมมองเนาะ มุมมอง แล้วก็ ครับ พระมหากัสสปะก็บอกว่า ตุ๊เจ้าธุดงค์อะ ธุดงควัตรเหรอ มาอธิษฐานธุดงค์ป่านี่ ป่านี่ก็งามตวย เหมาะตวย เหมาะดี เปิง เออ เหมาะสมสำหรับปฏิบัติธุดงควัตร แล้วก็พระอนุรุทธะเขาบอกว่า ครับ ตุ๊เจ้าตี้มีหูติ๊บต๋าติ๊บอะ อ๋อ มาอยู่ป่านี่มันเปิง มันได้หันเตวุตเตวดา รุกขเทวดา สนทนาธรรมกั๋น ป่านี่มันเหมาะสำหรับตุ๊เจ้าตี้มีหูติ๊บต๋าติ๊บหรอก ครับ แล้วพระอานนท์ก็ว่าสำหรับผู้ใฝ่เรียน อ๋อ เป๋นพหูสูต สงบดี ถ้าหมอชีวกมาหันเหรอ เข้ายาอะไรเนาะ เออ เข้ายา ตึงใบตึงหากเลย เออ ฮะ แม่ได้เนาะ เนาะ หมอชีวก เพราะว่าเปิ้นหันต้นไม้แต่ละต้นนี่เป๋นยาหมดอะ ครับ ไปเซาะมาร้อยนะ อาจ๋ารย์สั่งไว้แล้วว่า จบหลักสูตรเขา ถ้าใจ้ยานี่มา ไปเซาะมา ครับ รัศมี 1 โยชน์ 16 กิโลอะ แปดมน แปดมน ไปเซาะต้นไม้อันไหนตี้มันเป๋นยา บ่ปะ บ่ปะสักต้น มา ติดมือมาสักต้น เป๋นยาหมด เป๋นยาหมด ถ้าสลาไม้ไปหันเนาะ อันนี้แป๋งคือแป๋งแป๋เนาะ โอ้ แป้นหน้าแปด ถ้าสลาเฟอร์นิเจอร์เป๋นโต๊ะเป๋นเก้าอี้ โอ้ เป๋นโต๊ะเหมาะเนาะ สลาแกะสลักก็เอาไปแป๋งจางแป๋งหยังอะเนาะ เออ มุมมอง แต่ความหันแต่ละคนก็ถูก ต้องถูกต้อง ก็อันเนี้ยก็ต่างคนต่างตกลงใจ๋บ่ได้อะ ไปถามพระองค์เลยก็ ต้องถูกต้องต๋ามทำนองครองธรรมตวยก็ เอาไปถามพระองค์เลยอะ ว่า ต้องมี ว่าความหันของตั๋วเก่านี่ถูกก่อ ตรงก่อ เอ้ย ครับ ถูกต๋ามธรรมของพระองค์ก่อ เอ้ย ต้องมีคนตัดสินตวยอะ ต๋นอรหันตานะ อันนี้บ่ใจ้ว่าปุถุชนนะ ขนาดอรหันต์นะ อรหันต์นะ สี่ต๋นน่ะ หันต่าง อรหันต์ยังหันต่าง ก็หันต่างแหละ อ๋อ แล้วพระองค์ว่า องค์ว่าใด เพราะว่าต้านตังหลายเป๋นครูบาอาจ๋ารย์ เป๋นเนติ เป๋นแบบอย่าง ครับ คนตังหลายปฏิบัติได้หมด เพราะต้านตังหลายเป๋นปราชญ์ เป๋นบัณฑิตอยู่แล้วล่ะ ไปอยู่ตี้ไหน ตี้หั้นก็งามหมดอะ ได้หมดแล้ว เออ ได้หันอันใดก็ถูกหมดอะ เออ เพราะว่าป่าใดต้านตังหลายไปอยู่ ต้านเป๋นปราชญ์ เป๋นบัณฑิต ก็ป่านั้นก็งามหมดอะ แล้วเปิ้นขำใจ๋ว่า แล้วก็ ตึงสามตึงสี่นั่น แล้วก็ฟังเฮาฮ้องเอกอะ พระองค์ก็ว่าฟังเฮาฮ้อง เอกอะ แต่ละต๋นก็ฮู้แล้ว เออ ฮู้แล้ว โอ้ ง่าย ฮู้แล้ว ลวกแล้ว ไอ้เนาะ ไปอยู่ตี้ไหนก็ตี้หั้นก็ร่มรื่น ครับ ตี้ใดก็เหมาะ ตี้หั้นก็ สถานตี้ก็เหมาะสำหรับต้านหมดเอกอะ แต่ว่า เอ๊ะ พระองค์ว่ามีแต่เหมือนกั๋นหรอก แต่ว่าฟังเฮาก่อนนี่ อ๋อ แล้วพระองค์บอกว่า สำหรับผู้มีกิเลสนะ ยังเป๋นปุถุชนเนี่ย อาสวะกิเลสตังหลายยังบ่เสี้ยงเนี่ย หลังจากทำพุทธกิจเรียบร้อยแล้ว เอก เออ หลังจากทำภัตตกิจ ครับ ไปกุมบาตรมาฉันภัตตาหารอย่างเรียบร้อย เข้าไปในป่านี้ ครับ ตั้งก๋ายหื้อตรง ดำรงสติหื้อมั่น เนี่ย ครับ อุชุงกายังเนี่ย กำว่าอุชุงกายังเนี่ย ตั้งก๋ายให้ตรง แล้วพิจารณาลมหายใจ๋ ครับ ดูลมหายใจ๋เข้าออก แล้วก็ตั้งอธิษฐานว่า ตราบใดเนี่ย เฮายังบ่สิ้นกิเลสเนี่ย อาสวะกิเลสเฮายังบ่เสี้ยงเนี่ย เฮาไปจะออกจากป่านี่เนี่ย อ๋อ ป่านี่เป๋นตี้อยู่ของเฮา ครับ ป่านี่งามสำหรับบุคคลเช่นนี้ ว่าอั้น ตุ๊เจ้าตังหลาย ต๋นอรหันตาสี่ต๋นกับพระอานนท์เนาะ สาธุกับพระองค์เหมือนกั๋น ครับ อ๋อ อี้ก้า เออ ตุ๊เจ้าตังหลาย อี้ก้า เออ ถูกต้องเลยเนาะ ถูกต้องเลย เป๋นก๋างๆ เพราะว่าครูบาอาจ๋ารย์ตึงห้าต๋นนั่นเนาะ ครับ เปิ้นเป๋นครู เป๋นอาจ๋ารย์ เป๋นปราชญ์ เป๋น ไปอยู่ตี้ไหนก็ดีก็งามหมดอะ ครับ เป๋นมงคลของตี้หมดเอกอะ ครับ อ๋อ แล้วพระองค์ซ้ำมายกย่องปุถุชนนี่นะ ครับ มั่นใจ๋ว่าจะทำกรรมฐานเนี่ยเนาะ ครับ เออ จะเอาตี้เนี่ยเป๋นตี้ประพฤติปฏิบัติ ป่าโคสิงคสารวันเหมาะสำหรับบุคคลเช่นนี้มานะ อ๋อ ครับ อันนั้นข้อเนี่ย ทิฏฐิ ทิฏฐุชุกัม ทิฏฐุชุกัมเนี่ย ครับ มันจะหันความเห็นตรงได้อย่างใด ก็ตรงสำหรับบุคคลคนนั้นเอกอะ ครับ เอาสูตรนี้มาเป๋นประมาณ ต้องกั๋นเลย หันดีตวยนะ มีข้อแม้ตวยนะ ต้องหันดีหันถูก มันผ่านก๋านกรองมาตึง 10 ข้อแล้วหรอ ครับ เก้าข้อแล้วหรอ บุญกุศลมาสั่งสมขนาดไหนกั๋นเนี่ย ครับ ครับ ความหันของเฮาจะถูกแล้วเอกอะ ครับ อ้าว ผ่านเนาะ ค้างแหม 15 นาที จะ 4 โมงก็มีกำถาม แม่ได้แล้วเนาะ ได้ เอาอะ ความเห็นหื้อตรงอย่างใด ครับ ถูกอย่างใด เอาต๋นอรหันตาสี่ต๋นกับพระอานนท์มาเป๋นประมาณ เอาสูตรนี้มาเป๋นประมาณ ก่อนตี้เฮาจะข้ามไปกำถามเรื่องป่าหิมพานต์ก็ เดี๋ยวนิมนต์ต้านพระครูเรื่องอันขี่ม้าหื้อหน่อย เออ โยมก็ว่าก็เอาใจ๋ สว ก็ดีลูก แล้วเปิ้นได้โทร เปิ้นได้ระบาย คนเฒ่าได้โทรมาก็เนี่ยได้ความสุขของเปิ้นเอง อันนี้มีตี้ถูกนะ ครับ ครับ บางคนอู้ละจ๋ำมาบ่เสี้ยงอีกก็มี บางคนได้มาส่วนใดส่วนนึ่ง ครับ ตี้จริงเรื่องเนี้ยเกิดมาจากอันป้อเปิ้น อ๋อ จะทำบุญวันเกิดหื้อลูกเปิ้น อ๋อ แต่ว่ามีเก๊าอยู่ มีเก๊าอยู่ อ๋อ เอาหมดๆ ก่ะวันเนี้ย เอาหมดๆ เอาหมดก่ะ เนาะ แล้วก็ไปตี้ฟาร์มม้า ไปเถิงก็ ป้าน้อยขึ้นเลือกม้าเหรอ เอาม้ามาสักตั๋ว เอาม้ามาตั๋ว ครับ หื้อลูกเลือกม้า พอลูกเลือกม้าได้ก็ ครับ ป้ออาน้อยขี่ นี่เป๋นของขวัญวันเกิด เหมาะสมสำหรับเธอ เออ นะ คราวนี้ไปป้อจูงไปก่ะ ครับ เพราะว่าเป๋นของขวัญวันเกิดลูกนี่ อ๋อ แล้วคนก็ว่า ว่าคนสมัยนี้ผ่อเหรอ อันละเอกละอ่อน บ่ฮู้จักกุณจักบุญผู้ใหญ่ หื้อคนเฒ่าจูงตั๋วเก่าขี่ อย่างนั้น นั่นเนี่ยได้อะ อันน่ะ ก็อันป้าน้อยขี่ลง ป่อยขี่ อย่างนั้น เอา ขี่ไปแหม เอา พอขี่ไปหาคนก็ว่าละ ครับ ว่า ดูละคนสมัยนี้ผ่อเนาะ ครับ คนเฒ่าเนี่ย เอาเปรียบละอ่อน นั่น ตั๋วเก่า ผ่านชีวิตผ่านโลกมาขนาดไหนเนาะ ครับ หันแต่ความสบายผ่อเนาะ หื้อละอ่อนจูงตั๋วเก่าขี่สบายคนเดียว เออ เอาละ ป้าน้อยเอาขึ้นมาขี่ตวยกั๋น ขี่ตึงกู้เลย ขี่ตึงกู้ ครับ คนก็ว่าว่า นะ คนสมัยนี้ใจ๋มันมีเมตต๋า มีกรุณา ทรมานสัตว์ผ่อเนาะ ม้าตั๋วเดียวขี่สองคนหลังแอะหลังแอ่น บ่จ้างเอาใจ๋ใผ เอา ก็นี่เอาลง เอา ครับ ลง จุงตึงสองคน เอา คนก็ว่าเนาะ มีของดีแล้วบ่ใจ้ เออ ซื้อมาหื้อหยังเอกอะ จุงบ่ได้ จุงบ่ได้ เออ เนี่ยได้อะ ตี้ถูกต้องคือลูกขี่ปู๊น ป้อจุง อ๋อ เพราะว่าป้อจะมอบเป๋นของขวัญวันเกิด ของขวัญลูก แล้วคนมันนั้นมุมมองเนาะ เขาบ่ฮู้เหตุอะ เขาบ่ฮู้เหตุ บ่ฮู้ตี้มาตี้ไปอะ ป้อจะมอบของขวัญหื้อลูกอะ ถ้าลูกขี่ก็ถูก ถูกนะ เพราะลูกขี่นะถูกต้อง อย่างอื่นบ่ถูกอะ ก็ไปปะใส่เมืองนั่นก็ใจ๋ล้วนอันนี้ ล้วน อันนั้นต้องมั่นอันแรกว่า อันแรก ป้อมอบของขวัญหื้อลูกวันเกิดของลูก เจตนาแรก อ๋อ เจตนาแรกว่า ป้อเนี่ย แล้วก็ยังมาอธิบาย มาอธิบายหื้อเขาตังหลาย แล้วคนบางมุมมองต่างๆ อันใดก็ถูก อันใดก็ผิด อันใดก็ถูก อันใดก็บ่ใจ้ เป๋แล้วเนาะ เป๋ อันแรกคือหยังเนี่ย ครับ ถ้าเทียบกับบุญข้อตี้ 10 เนี่ยก็ได้หรอ ตั้งเข็มทิศไว้ก่อนแล้ว ตั้งเจตนาไว้ก่อนแล้วว่า หื้อเป๋นของขวัญวันเกิดของลูก ไปซื้อม้าหื้อลูกเอกอะ ครับ ลูกมันชอบขี่ม้า เมื่อหื้อลูกขี่ม้าละ จุงไป ใผจะว่านะก็จ้างเนี่ย ก็เพราะว่าของขวัญนะ เฮาฮู้เฮาดู เออ เนาะ เออ ยิ้มหื้อเขาเหีย อันนี้ไปขี่ อันนี้ ไปขี่ก็โดนว่า เอาคนว่า เอาลู่ต๋าม เออ แม่น ไปต๋าม กำปากคน กำปากคน เออ ไปต๋ามกระแสโลก บ่ได้เอาเจตนาตั๋วเองเป๋นหลัก หมู่คลิปเขาลงเหมือนกั๋นเนาะ ครับ ว่าผู้อำนวยก๋านกับครูบาอาจ๋ารย์ เงินเดือนเขาหลายหมื่นนี่เนาะ ครับ ถ้าไปหันภารโรง ตี้เงินเดือนบ่กี่ปันนี่ก็คือหลักหมื่นน้อยๆ ครับ ปาลูกปาหลานไปเลี้ยงในโรงแรมห้า ไปเลี้ยงในภัตตาคารอย่างดีก่ะ ครับ แล้วหมู่ครู หมู่อาจ๋ารย์ หมู่ ผอ. เป๋นหมื่นๆ หลายหมื่น แล้วก็ไปดูถูกอะ ครับ หรือว่า ภารโรงนี่มันบ่จ๋ำเนื้อจ๋ำตั๋วกั๋นเนี่ย เงินเดือนเต้าอี้ ไปเลี้ยงอย่างดี ตี้ไหนเหตุว่าลูกหลานเขาสอบเข้าได้ เปิ้นไปฉลอง เปิ้นไปฉลองหื้อ สักกี่ปี๋มาแล้ว เปิ้นบ่ได้เลี้ยง บ่ได้ฉลอง บ่ได้หยัง เขาไปหันวันเดียวลูก ไปหันวันนั้นน่ะ ไปดูถูกเปิ้นเนี่ย ว่าบ่ฮู้จักจ๋ำเนื้อจ๋ำตั๋ว เท่าตั๋วเก่า เงินเดือนบ่เต้าใด ขนาดเขายังบ่ได้มากิ๋นขนาดนี้อะ อ๋อ ครับ อันนี้คือหยังเนี่ย แต่ว่าทิฏฐุชุกัมก็ได้ ครับ ตั้งไว้ตั๋วแรกอะ อันนี้อย่างภารโรงคนนั้นเปิ้นตั้งไว้ตั๋วแรกว่าเปิ้นจะฉลองหื้อลูกหื้อหลานตี้เปิ้นสอบได้อะ ครับ เออ แล้วใผมาว่ามารู้นะ มันบ่ใจ้ละ บ่ใจ้ละเนาะ ไปลู่กำ ไปต๋ามลม กำลม กำปากคนเนี่ย กำปาก ครับ นี่โยงไปหาธรรมะได้เลยนะ สองข้อนี้เนาะ ครับ ชัดเจนเลย เอ้า มาเป๋นคำถามของโยม คำถามของโยมตี้ค้างไว้คราวตี้แล้วผมก็อธิบายไป โอ้ อินดูสายนี้เหรอ ครับ ถ้าจะอดบ่ได้ขนาดละ โอ้ กดอยู่ติ๊กๆ เดี๋ยวขอฮับเหียสายเดียวเต้านั้นเน่อโยมเนาะ อินดูเปิ้นน่ะ โทรศัพท์มันดังก็ว่าอย่างใด เจริญปอน ไหว้สาเจ้า ท่านพระครู ว่าจะใด อันขอถาม เปิ้นอยากขอฟังนี่หลายคนนะเจ้า เปิ้นอยาก เปิ้นขอท่านพระครูอธิบาย วันลมหลวงมันเป๋นจะใดอีกวะเจ้า วันลมหลวง อาตมาเขาบ่ค่อยถนัดเน่อแม่เน่อ เรื่องปักกะตืนล้านนา เรื่องวันจ๋มวันฟูนี่ขออนุญาตหื้อรายก๋านพระครูวัลลภปู้นเน่อ พระครูวัลลภ นามวงศ์พรหมปู้นน่ะ วัฒนธรรมบ่ พอดีอัน คุณป้าบ่ใค่ฮู้ เปิ้นบอกเขาเจ้าถามเลยอะ อาตมาเขาถนัดแต่ธรรมะเนาะ อ๋อ อันนี้บ่ อันนี้บ่ฮู้ บ่ฮู้อะ ตอบซื่อๆ ยอมดุษฎีอะ เจ้า ยอมโดยดุษฎี มียอมด้วยกัน ยอมโดย เจ้า ไหว้สาเจ้า เออ เอา แม่ก็เต็งโทร แม่เฮาบ่ฟ้อนตวยเฮาอะ เออ อันพูดแล้วฟ้อนตวยกั๋นเนี่ย เออ พูดแล้วยังเต้นตวยกั๋นอยู่ อันนี้เปิ้นจังหวะฟ้อนเล็บก็ฟ้อนเล็บตวยกั๋น เปิ้นฟ้อนเล็บอะ จิแม่อย่าฟ้อนอีกก้อติ๊กๆ เอาอู้ธรรมะอยู่ ไปอู้ ไปถามเรื่องลมหลวงวันจ๋มวันฟู ก็เปิ้นมีรายก๋านของเปิ้นเนาะ รายก๋านพระครูวัลลภ นามวงศ์พรหม วันเนี่ยครับ ทุกวันเวลา 6 โมงถึง 7 โมงเมื่อเจ๊า แล้วก็ของสภาวัฒนธรรมจังหวัดเจียงใหม่ก็มี ตี้อาจ๋ารย์ณัฐพลน่ะ ณัฐพรหมเสน ลึกสิงห์แก้วก็ได้ เวลา 8 โมงถึง 9 โมงเนาะ ญาติโยมก็สามารถถามในรายก๋านของเปิ้นได้ สำหรับรายก๋านตี้อาตมาภาพเขาสนทนานี้ก็ขออนุญาตยกยอดเหียกำเนาะ วันจ๋มวันฟู วันดีวันเสีย วันปื้นดอกปื้นใด วันรองปื้นนี่ อาตมาเขาบ่ใค่ถนัดเต้าใดเนาะ เพราะว่าของอย่างนี้เป๋นปักกะตืน ก็จะอู้กั๋นในเรื่องธรรมะ เอาขออนุญาตหื้อกำ แล้วก็เอาหำสายหำว่า เอา แล้วก็อันนี้อันก็ใจ๋ดีได้สองสายก็ปอแล้วนะ ได้จะปิดโทรศัพท์ละ ใจ๊ได้ช่วงเวลาเปิดเตื้อหรอ เอา บ่ฮับก็จะน้อยใจ๋ เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตังใด จากบ้านสันแหวงเจ้า ว่าจะใด อุ้ย ละปูน อันหลายวันนำได้ยินน่ะ ตะวาหื้อตุ๊ลุงแตน ตะวันซืนก็หื้อตุ๊ลุงแตน เจ้า ตี้วัดมีงานเนาะ ท่านฟังอะนะเจ้า ฟังอยู่เนาะ ยินดีเน่อ อุ้ยเน่อ เจ้า สาธุ สาธุ อินดูเปิ้น เอ้า ขออนุญาตปิดโทรศัพท์ก่อน อ๋อ อันนี้ก็ทิศรู้ชุกกรรมเหมือนกั๋น เปิ้นตั้งเข็มทิศไว้แล้วเหรอ ก็จะกดละเทีย เปิ้นใค่มีส่วนร่วมอะ ก็เวลาก็จั่ง เวลาก็จั่งนะ ปี้แม่จะกด แม่บ่เกี่ยวหยังตังนั้นนะ บ่เกี่ยว ขอได้กดหาตุ๊ แม่ใค่โทรอะ เข้าใจ๋เนาะ ก็อี่แม่ใค่โทรอะ อ้าว ก็ได้นั่นน่ะนะ ได้ ก็ได้น่ะ อินดูเปิ้น ก็ได้น่ะ อ้าว ปิดโทรศัพท์ก่อนนะโยมเนาะ สายโทรศัพท์เข้ามาก็ขออนุญาตเอาหลัง 4 โมงป๋าย อี่แม่ก็อั้นไว้เน่อ อั้นไว้ก็เดี๋ยวเปิดสายกดลุบลุบก็เดี๋ยวนะ มีคำถามของป้อบุญธรรม ชัยกาด หมู่เปิ้ง ถามมาอยู่สามคำถาม แต่ผมก็ตอบในรายการไปพ่องละ แล้วก็ใค่เอาคำถามนี้เข้ามาในรายการ หื้อต้านพระครูได้สนทนา ได้อธิบายเพิ่มเติม คนฮับศีลห้าแล้ว แล้วก็ฮับศีลแปดแถม ศีลแปดในข้อตี้หกก็ว่าวิการโภชนา คือเว้นจากก๋านได้บริโภคของเคี้ยวของกิ๋นเลยเวลาเตี้ยง เมื่อฮับไปแล้วก็กิ๋นอยู่ เนี่ย ฮับไปแล้วก็กิ๋นอยู่ อันนี้จะเป๋นบาปเป๋นหยังวะ โยมถามว่าจะอี้ ครับ นิมนต์ครับ อิมันจารติง อิมันจทิวสัง ถ้าเป๋นอุโบสถนะ ครับ เปิ้นฮับเฉพาะวัน อุโบสถศีล วันเดือนดับเดือนเป็งออก 8 ค่ำแฮม 8 ค่ำ ครับ อันนี้แล้วอุโบสถ ครับ ถ้าปกติเรียกว่าศีลแปด อ๋อ อันนั้นต่างกั๋นเนอะ ครับ ศีลแปดคือปกติอะ เป๋น แบบธรรมดา เป๋นนิจศีล เป๋นธรรมดาว่ามี ครับ แปดข้อ นี่เป๋นศีลแปด ครับ ยังแม่ชีอะ ครับ หรือโยคีอะ เปิ้นจะฮับศีลแปดหรอ ครับ แต่ถ้าศีลอุโบสถก็ข้อบัญญัติอันเดียวกั๋นนะ แปดข้อเหมือนกั๋น อ๋อ แต่ใช้เฉพาะวันศีลนี่ ครับ อันนี้เฮาผิดศีลผิดสัจจะด้วยนะ ถ้าเฮาตั้งเจตนาว่าเฮาสมาทาน จะเอาอะ ฮับแล้วก็จั่ว จั่วตั๋วเก่า จั่วตั๋วเก่าตวยอะ ขาด ครับ ถือว่าผิดศีล ครับ ผิดศีลนี่เป๋นก๋านขัดเกลา เป๋นศีลพรหมจรรย์หรอก แต่เตี้ยก็อ้างหาเมาะ ก็ผม อันผมกิ๋นยา ก็จะฮับอะหยังอะเนาะ อันนี้เอาตั๋วอย่าง อย่างคนใจ๊อนาถ ยาแก้กระเพาะ เปิ้นอันนั้นเปิ้นเอาต๋ายแลกเลย อ๋อ ยอมเลย ยอมเลย เล่าหื้อหน่อยเนาะ ครับ ก็เกยเล่ามาแล้วก็เล่าหื้อหน่อย อันเปิ้นเป๋นคนตุ๊กข์คนยากไงกะ ครับ แล้วก็ไปขอสมัครงานตี้อนาถบิณฑิกะเศรษฐีเนี่ย ครับ อนาถเปิ้นก็ทำงานของเปิ้นไป แต่ว่าเปิ้นไปสมัครตี้คนงานเนาะ ครับ เปิ้นหัวหน้าคนงานเนี่ยก็ เปิ้นมีงานนักอะ ครับ เศรษฐีนะมีคนเป๋นปันๆ คน เปิ้นเรื่องก๊าเรื่องขายสะป๊ะ แล้วเปิ้นก็ถามว่ามีคุณสมบัติหยังพ่อง ครับ ตี้จะมาสมัครงานบ้านเนี่ย ครับ ตั๋วเก่ามีความฮู้สักอย่างอะ ถามไปถามมาก็เอาแฮงเขาแลกอะ อ๋อ เปิ้นว่าเอาไปโบ๊ะหลัวไปขึ้นไปดู เอาแฮงเขาต๋ำ เอาแฮงเขาต๋ำ เอาแฮงเขาแลกอะ ครับ เอาไปโบ๊ะหลัวไป เป๋นคนแบกฟืน คนมาหื้อโรงครัวหื้อกะ ครับ เปิ้นก็ทำอะ ทำตึงวัน ได้ค่าจ้างก่อ ได้ค่าจ้างนะกะ ได้ค่าจ้างตึงวันอะ ครับ ปิ๊กมามันแล้วก็มากิ๋นข้าวตี้โรงครัวกั๋นลุ่ม ลุ่มมันม่วน มันงานคนหลายเนาะ ครับ ครับ คราวนี้เถิงวันเดือน วันศีลมากะ เข้าไปในโรงครัวดักปิ้งอะ โอ้ เนี่ย ดักปิ้งหยังอะ เปิ้นบ่กิ๋นข้าวแลงอะนะ โอ้ย เนี่ยหือ เป๋นวันศีลกะ อ๋อ เป๋นวันศีลว่า แกมาใหม่เนาะ แกก็บ่เกยอะ บ่ฮู้ธรรมเนียมเนาะ บ่ฮู้ธรรมเนียมอะ โอ้ อย่างบ่เข้าครัวกั๋น อย่างบ่นึ่งข้าวเป่าไฟกั๋นนี่ หมู่นะ เพราะว่าเป๋นหยัง เป๋นหยัง จะยักกิ๋นหื้อเอกอะ ครับ เพราะว่าเฮาไปทำงานมานักขึ้นป่าขึ้นดอยปุ๊บ แกก็มา เหมือนกับปีนเข้ามาหาตั๋วเก่าอะ ครับ โอ้ ขนาดต้านมหาเศรษฐีแต๊ๆ เขาทำครัวเปิ้นตึงวัน เปิ้นรวยขนาดนี้ แล้วคนงานตังหลายเนี่ย เขาก็มั่งมีสีสุขเหลือเฮาหลายตบหลายเต้าอะ ครับ เขายังปากั๋นฮักษาศีลอย่างหมดเอกอะ เฮาก็ยังฮักษาศีลอย่างเปิ้นวะ ครับ แล้วมีข้ออย่างพ่องเนี่ยก็มีแปดข้อนะครับ เรียงมา เรียงมา คราวนี้พอบ่ายค่อยมาหน่อย มัน แกไปทำงานหนักมาเนาะ โอ้ สั่นยงๆ เลย ว่ามันเป๋นปี้อะ เป๋นปี้แน่นอน ลมมันตี๋ขึ้นมาเนี่ย ครับผม ตี๋น โอ้ ตี๋นสั่นมือสั่น บ่ได้กิ๋นข้าวอะ โอ้ บ้านเฮาว่า ครับ เหื่อใค่ข้าวมันออกเลยเนาะ ครับ ครับ เฮาจะเป๋นลมอะครับ หมู่นั้น เอาข้าวเอาหยังมาเกียมเฮ้ย บ่กิ๋น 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 เพราะว่าตั้งสัจจะไว้ละ เปิ้นยังบ่กิ๋นกั๋น เปิ้นยังบ่กิ๋นกั๋น อ๋อ แม้แต่นายของเฮาเลยเนาะ ครับ เปิ้นยังฮักษาศีลไป ต๋ายเลยว่าเนี่ย โอ้ ต๋ายเลย ต๋าย คราวนี้พระมหาโมคคัลลานะ ไป เรื่องนี้อยู่ในวิมานวัตถุ เรื่องราวของวิมานนะ พระมหาโมคคัลลานะไปปะปราสาทวิมานใหญ่โตมโหฬาร อ๋อ ของ จะมีสีแสง ของคนจ้างนี่นะ มีทิพยสมบัติอันใหญ่โตมโหฬารเนี่ยกะ เนี่ย อย่างมานี่เนาะ ถาม อ้ายว่ะ ครับ สุมาครูบาอาจ๋ารย์เนี่ย ครับ ขออย่าไปถามบุญเก่าเนาะ ขี้คร้านบอกนะ บ่ใจ้ขี้คร้าน บุญน้อย อาย อ๋อ บุญน้อย ก็บอกมาเต๊อะ ได้ไปบอกหื้อคนตังหลังเองอะ ครับ ครับ ไปบอกหื้อเมืองมนุษย์ว่าได้ทำบุญอย่างมา ก็บอกว่า ฮักศีล ฮักษาศีลแปดได้เกิ่งวัน อ๋อ ขนาดเกิ่งวันนะ เป๋นปี้ต๋าย โอ้ ยอมเลย ยอม ครับ อันนี้อย่างป้อตี้ถามเนี่ย ป้อบุญธรรมถามเนี่ย ครับ เฮาอยากกิ๋นข้าวหรือเฮาบ่เกยมา พอมันเถิง 7 วัน เฮามาอดข้าวแลงเนี่ย 7 วันน่ะ มันจะเป๋นปี้อะ น่ะ เฮากิ๋นข้าวไปก็ขาดสัจจะเลย อ๋อ ครับ แล้วเนี่ยได้เถิงบ่ขาด ก็บ่ต้องเอาสัจจะ ควรจะแผ่ ควรจะผ่อนเนาะ ผ่อนว่าเฮา ก้อยเพิ่มเอา ก้อยเพิ่มเนาะ ครับ กำน้อย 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 ครับ ถ้าเถิงอันนี้เฮาอย่าไปตั้งสัจจะจ้ะ เฮาลอง วันนี้เฮาลอง ครับ ลองบ่กิ๋นข้าวแลงเนาะ ลองไป จนเอาวันสองวัน พอมันอยากจะเป๋นปี้มาก็กิ๋น คือมันอยาก ครับ เฮาโดยบ่ตั้งสัจจะ เข้าใจ๋มันเนาะ เข้าใจ๋มันก่อน เอาร่างก๋ายมันปรับดีๆ ก่อน ครับ ต้องตั้งสัจจะเตื้อ พอร่างก๋ายมันปรับได้ดีแล้ว คราวนี้เฮาจะอดมาตึงสั้นม่วน มันมีภาระ สบาย บุญก็ได้ หุ่นก็ได้ ความอ้วนความหยังก็บ่มี โรคภัยไข้เจ็บก็สบาย อย่างเนี่ย อย่างป้อจายไปขี้ปู๋มองหยอง อย่างเป๋นมาเป๋นป้อเลี้ยงเนี่ย มันเป๋นมือตี้ทำหื้อสุขภาพบ่ดีหรอก ไปโฮงยาหมอก็ตึงว่า ควรลดเน่อ หมอตึงบอกแล้ว ลดมื้อเย็นเน่อ ทำหื้อสุขภาพแย่ ด้วยสัพพัญญุตญาณของพระพุทธเจ้า ครับ พระองค์พอเข้า หันเหตุเนาะ หันเหตุแล้ว บ่ต้องกิ๋นละข้าวแลง ยุ่งยากเนาะ ก็ถ้วยกับจ๊อน แม่บ้านนี่เป๋นกำกึ๊ดนะ แม่งายจอผักกาด แม่ตอนแก๋งผักกาด แม่แลงจะเอาหยังมาแถม มีหลายสูตรตี้พระองค์พอนั่งลงไปแล้ว บ่มีอาสนะตี้สองสำหรับพระองค์วันนั้นแล้ว ครับ มีหลายเรื่องตี้พระองค์วางไว้ ครับ เรื่องนางตี้อันนั้นข้าวจี่นะ ครับ อันนั้นก็มี อาสนะเดียวเหมือนกั๋น อาสนะเดียว ข้าวจี่ใส่บาตรก็ฉันเลย ฉันแล้วก็บ่ฉันของมือของใผอื่นแล้ว นั่นๆ อ๋อ ครับ ปลื้มปีติแก่คนตี้ทำบุญน่ะ ครับ อันนี้เหมือนกั๋น บอกว่าพอเฮาสมาทานศีลแปดหรือสมาทานศีลอุโบสถละ แล้วมากิ๋นนะ มัน เสียสัจจะ ผิดศีลด้วยนะ นั่น เสียสัจจะ ผิดศีลข้อหก แล้วก็เสียสัจจะ ตึงสองอย่างเลย ครับ ถ้าเฮาทำบ่ได้ก็บ่ต้องทำ บ่ต้องว่าละ บ่ต้อง พระองค์บอกหื้อจาวบ้านนี่เอาศีลห้านี่แหละ เปิ้นอ่อนหื้อแล้ว หย่อนหื้อจัดเดีย ขอหื้อศีลห้าหื้อครบเถอะ ครับ เอาละ ต่อไปข้อตี้สอง เวลาเข้ากรรมกา เปิ้นใส่บาตรบิณฑบาต ก๋านถอดรองเท้ากับบ่ถอดเนี่ย จะเป๋นความเหมาะสมกับเป๋นบาปเป๋นกรรมกั๋นยังไง เรื่องนี้มันมาจากพระเจ้าพิมพิสาร ครับ โดนมีดขีดตี๋นพุ้น อ๋อ เป๋นมินิการ เป๋นก๋านเคารพทานเหมือนกั๋น ครับ ต้องถอดเนาะ เขาเคารพทานตั๋วเก่านะ เขาบ่ใจ้เคารพใผอะ เขาเคารพธรรมะของพุทธเจ้าอะ ตุ๊เจ้าเวลาเปิ้นกุมบาตรเปิ้นบ่ใส่เกิบเอกอะ ครับ ถ้าบ่ถอดแล้วเป๋นบาปก่อ ก็บ่เป๋นเรื่องอันนี้มันเป๋น แต่ว่าตี้พระเจ้าพิมพิสาร ความเหมาะสมเนาะ มันเหมาะสมว่าเขาเคารพ เคารพทานของตั๋วเก่า อย่างเปิ้นนั่งรถขี่รถไปก๋างตางก๋างหยังจะถอดก็ยังได้ ก็บ่ดี ถุงเท้ามา รองเท้าหมู่ตำรวจ หมู่พยาบาล หมู่คุณครูตังหลาย หมู่นักเรียนอย่างเนี้ย เปิ้นแต่งชุดของเปิ้นดีแล้ว ครับ อันนั้นคือก๋านเคารพแล้วเอกอะ ครับ แต่ว่าบางคนเปิ้นถือเองนะ ครับ ก็ต้องถอด ต้องถอด แล้วแต่ครูบาอาจ๋ารย์บางต๋นเต๊อะ ครับ ครับ แล้วเปิ้นตั๊กเนี่ย ถ้าถอดแล้วไปยืนบนเกิบเหรอ ถอดแล้วเลยอะ แล้วยังไปยืนบนเกิบจ๊อกป๊อกอยู่ อันนั้นจะไปใหญ่แล้ว แต่ว่าอันนี้ตี้เหตุจริงๆ คืออย่างคนพม่าเนี่ย ครับ คนไหน ถอดหมด ไป คนไหนไปพม่านี่ ตะโก้ง จะไปไหว้พระธาตุตะโก้ง โดยเฉพาะพระธาตุ ชเวดากอง ชเวดากองกับพระอินทร์แขวนเนี่ย ถอดหมดนะ น่าเอ็นดูแม่ญิงเหมือนกั๋นนะ ครับ ไปอยู่นอกฮั้วปะ เพราะหยัง เขาบ่หื้อเข้า บ่หื้อเข้าเลย บ่หื้อเข้า แล้วก็พระธาตุตี้ไหนก็จ้างเนอะ คือถอดเกิบนอกก๋ำแปงวะ ครับ ขนาดนั้น จริงๆ แม่ญิงเขาสร้างได้แต่เรื่องวัดเรื่องวาเนี่ย แน่นอนกะ บ้านเฮานี่บทสวดเหมือนกั๋นนะ ครับ แป๋งเนาะ เป๋นเจ้าภาพร่วม พอเถิงทำพิธี แล้วมาหยุดห้ามเข้าเอง น่าน้อยใจ๋เนาะ เออ แป๋งขัน แป๋งบายศรีนี่เหมือนกั๋นเนาะ ครับ เขาแป๋งหมด เออ เขาแป๋งหมด พอเสร็จเรียบร้อย สูเขาเป๋นแม่ฮ้างแม่หม้าย ฮ้างมาทำ อย่าไปก๋ำเนาะ อย่าไปจิไปใก้นี่เนาะ เออ เป๋นดีอินดู เออ เอาเรื่องห้องน้ำนี่แหม เอา เอา ห้องน้ำนี่เวลามีงานใหญ่งานหลวงเปิ้นจะแป๋งห้องน้ำ แยกจายแยกญิง แล้วก็มีห้องน้ำพระสงฆ์ ใก้ๆ ปะรำ แต่นี่เขื่อนมันจะแตกแล้ว ฝายจะแตกแล้ว บ่เต้าบ่ตัน เหลียวใต้เหลียวเหนือก็เข้าห้องพระสงฆ์เลยกะ เออ อันนี้ก็โยมก็กั๋วว่าเป๋นบาปเป๋นกรรม อันนี้เรื่องความเหมาะสมไม่บ่ได้ เนาะ เรื่องความเหมาะสมเนี่ย ครับ บางที อย่างเฮาไปลงปั๊มก็มันจะมีห้องพระสงฆ์เหรอ เออ เฮาก็ไปเข้าห้องโยมอะ เนาะ เออ เออ สุมาแหกะ เออ อย่างเฮาเข้าป่าเฮายังสุมา เออ อินเดียเนาะมีว่ะ เออ ห้องพระสงฆ์ ฮะ อาจ๋ารย์ไปมันอะ ห้องน้ำใหญ่ตี้สุดในโลก ไป ต๋อนแรกก็เหนียมๆ กั๋นเนาะ ไอ้ๆ เนาะ หมู่ใก้เขาจะมีนะ เขาจะมี ครับ ซุ้มของเขาหรอก หมู่ซุ้ม อันซุ้มมากั๋นอายเนาะ เอามาควบไว้ ควบไว้ วันแรกๆ นะ เปิ้นไป อัน ไปทัวร์ด้วยกั๋น 4-5 วัน เอาเข้าก็ หลุดไปแล้วเนาะ หลุดแล้วก็เข้าห้องน้ำญิง ใช่ ใช่ ขวา เอาแยกไปคนละผากไป เออ ไปเผิกเลย เออ เอารถเป๋นตั๋วบัง เอามันตุ๊กขุมตะค่ำตะข้างตางนะ แต่คนแขกเขาก็ตึงอย่างอั้นนะ อ๋อ โอ้ อย่างอั้นล้ำเลย ตึงเมืองอะ หันเป๋นปกติอะ มันมีเรื่องเดิมเหมือนกั๋นหรอก เรื่องมันมี ครับ สมัย มีเหตุ มหาตมะคานธี เพราะหยัง หมู่ ก๋านสงครามก็ สงครามของ อันเนี้ยก็ แขกอันเนี้ย แขกมันจะพบกับอังกฤษ ใจ๊วิธีก๋านตั๋วนี้ ฝรั่งผู้ดี ขี้ใส่ มาละ ขี้ใส่อันต๋ามสำนักงานต๋าม ฝรั่งผู้ดีหรอ มัน ถ้ามันเหม็นนะกะ มันขี้แขกจะมากิ๋นเครื่องเทศเนาะ สงครามจิตวิทยาแหละ ไปตวยอาจ๋ารย์สอย อาจ๋ารย์สอยว่า ครับ ตะวังเน่อแดดเดียวนะ เปิ้นว่าหรอก ย่ำใส่กับระเบิด เออ ตังหน้ามันแห้ง ตังในอะ เออ กรอบนอกนุ่ม กรอบนอกนุ่มใน ถ้ามันเหม็น เหม็นขี้แขก มันจะเหม็นธรรมดา เออ เออ ถ้าคนไหนไปอินเดีย ถ้าไปได้ย่ำขี้แขก แต่ว่า ครับ มาเถิง แต่ว่า มันแขกตี้หรอ เออ อ๋อ อาจ๋ารย์จำเนียรเปิ้นว่าน่ะ ครับ แขกนี่ขี้คุย ขี้คุยคือหยัง นั่งขี้ไปโดยอู้กั๋นตั๋วเองอะ นั่งไปโดยอู้ แต๊กั๋นเนาะ นั่งอู้กั๋นไว้หั้นน่ะ มีตี้ตั้งแต่ อย่างนี้นะ ตั้งแต่สมัย อ๋อ เนี่ย สมัยอังกฤษอะ เขาก็บ่อายกั๋นกะ ก็บ่อาย เปิ้นเป๋นอย่างนั้น ธรรมเนียมของเปิ้นเป๋นอย่างนั้น ครับ ครับ เปิ้นไปอันนี้ก็เติมปุ๋ย เออ ธรรมชาติ ถ้าคนอินเดียมี 1,000 กว่าล้านคนนะ สมมติว่าคนละกิโลต่อวันนะ เอา 1,000 ล้านกิโลอะ ครับ ปุ๋ยใส่ในแผ่นดินมันอย่างงามขนาดไหน ธรรมชาติดีแต๊ ครับ เอาเรื่องบวช บวชโก๋นกับบวชพราหมณ์ อย่างไหนจะได้บุญนักกว่ากั๋น อ่ะ อันนี้เป๋นกำของครูบาอาจ๋ารย์ตี้เปิ้นลดหย่อนหื้ออี้บ่ได้ ครับผม แล้วอันใดจะได้บุญนัก อันไหน สูง เต้าก็เอาเกสาโลมาเป๋นตานอะ เนาะ พูดผมเป๋นตานนะ ครับ เออ ครับ เอาอาก๋าร 32 นี่เป๋นตานนะ อันนี้จะดีกว่า ครับ อันนี้สูงนักกว่า ครับ แต่ถ้ามันต้องไปหากั๋นเนาะ แม่ย่าแม่ญิงบางทีเปิ้นไปทำก๋าน ครับ ทำงานอย่างอื่นเนาะ ครับ จะมาขูดหื้อหมดก็บ่ได้ สมัยก่อนมันมีวิกๆ แล้วมันแปง สมัยนี้ ครับ มันทำได้ เราใส่วิกใส่หยังก็ได้อยู่ ครับ แต่ว่ามันเนี่ย เขาก็ฮักผมเขาเหมือนกั๋นหรอก ครับ ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกมันของฮักของหวงอะ ครับ ทะนุถนอมอะ อันนั้นจะมาบวชอะ 3 วัน 7 วันนะ โก๋นหมดเลยอะ เป๋นไปบ่ได้เนาะ เปิ้นไปเข้าสังคมของเปิ้นอยู่ก็หารสองหื้อหน่อยอะกะ ครับ แต่ถ้ามีใจ๋เลื่อมใสจริงๆ อะ ก็โก๋นเลย เอาเลยอะกะ เอาเลย มีปัญหา เออ มีปัญหา อย่างใดก็ได้หมด ต้องบวชตลอดนะ ครับ อ๋อ เป๋นกำไหลหาไอ้ บ่ได้ ขึ้นอยู่กับตั๋วเองเนาะ เออ เปิ้นไหลหา ครูบาอาจ๋ารย์เปิ้นไหลหา ครับ เอ้า มาเถิงนี่ละ ป่าหิมพานต์กับ 16 จั๊นฟ้า 15 จั๊นดิน เอาป่าหิมพานต์ก่อน ป่าหิมพานต์นี่ ครับ มีตี้ไหน ก็ว่า อยู่เชิงเขาหิมพานต์ หรือว่ามี เออ อยู่เชิงเขาอันเนี่ย อันถ้าเฮาอู้ ถ้าต๋ามหลักแผนตี้เนาะ ครับ อยู่ประเทศหยัง มีอยู่ในมิติอีกมิตินึ่ง เขาพระสุเมรุนี่จะเป๋น ครับ เขาสูงขึ้นไปแล้วก็ จั๊นตี้นึ่งเป๋นจั๊นจาตุมอะ ครับ จั๊นตี้สองเป๋นจั๊นดาวดึงส์ ยามา ตุสิตา นิมมานรตี ปรนิมมิตวสวัตตี ขึ้นไป สูงขึ้นไป ครับ สูงขึ้นไปอะ อันนี้ได้มาตี้ไหนฮะ ต๋อนตี้พระองค์แสดงยมกปาฏิหาริย์อะ ครับ พระองค์เหยียบตี้แสดงยมกเมืองสาวัตถี ครับ ก้าวตี้นึ่งขึ้นไป อันจั๊นจาตุมอะ ก้าวตี้สองก้าวขึ้นไปตี้จั๊นดาวดึงส์เลยกะ ครับ แต่เชิงเขา พระสุเมรุน่ะ โดยรอบนั่นน่ะ ครับ อันนั้นเรียกว่า ป่าหิมพานต์ จะขึ้นจั๊นภูมิโดยเปิ้น ก็ขึ้นบ่เถิงเตื้อ อ๋อ อยู่ตึกหั้น เออ บุญก็น้อยอยู่ นั้นก็มีสัตว์ป่าหิมพานต์ต่างๆ จะมาเป๋นเปรตเป๋นผีมาตก ก็บ่ได้ ก็บุญเปิ้นก็มีอะ บุญนักอยู่ บุญนักอยู่อะ ขึ้นบนก็บ่ได้ เลยต้องพักตี้หั้น อย่างจ่า อย่างนายดาบเนี่ย สถานที่กักกันกั น เออ ใช่ ไม่ใช่ ใช่ ใช่ครับ อย่างจ่า อย่างเนี้ย อ๋อ จะมาเป๋นนายสิบก็บ่ได้อะ ได้เตื้อ เปิ้นขึ้นไปสูงละ ขึ้นสัญญาบัตรก็บ่ได้เตื้อ เออ เปิ้นบ่หื้อเตื้อ ตกเก่าบ่ได้เหียนนายร้อยมา ครับ เป๋นดาบอยู่ เป๋นนายดาบ เปิ้นอย่าหื้อมาได้ หื้อต๋อนปุ้น อายุ ครับ 50 ป๋ายหมด จะปลดเกษียณละ อ๋อ หื้อเป๋นรางวัลเหียหน่อย ครับ ครับ นี่ป่าหิมพานต์คือเทียบอย่างอี้ เทียบอย่างอี้ ว่าจะขึ้นจั๊นภูมิจริงๆ อะ ครับ เป๋นจั๊นตั้งแต่จาตุมขึ้นไปก็ยังบ่เถิงเตื้อเองอะ แต่ถ้าโดยความหมายแต๊ๆ เหรอ หิมะปาน หิมะกับป่าตี้ หิมะกับภูเขาน้ำแข็งนะกะ อ๋อ วานะก็แปลว่าป่า ป่าตี้มีเป๋นภูเขาน้ำแข็ง เออ นะ ถ้าเฮาไปบ่าเดี่ยวนี้นะ เป๋นภูเขาหิมาลัยนะกะ เอเวอเรสต์หิมาลัยนะกะ เทือกเขาหิมาลัยนะกะ จะมีสัตว์อย่างนี้ แล้วใผจะไปอยู่ ป่าน้ำแข็งเนี่ย เปิ้นเรียกว่าป่าน้ำแข็งนะกะ แล้วใผจะไปอยู่อะ แต่ว่ามันมีอยู่ในอีกมิตินึ่ง อ๋อ เหลื่อมอย่างเมืองลับแลนี่เนาะ เออ เมืองลับแลนะกะ ครับ ป่าหิมพานต์กับเมืองลับแล บ้านเฮากับเมืองลับแล อ๋อ ภาษาใต้ว่าบังบด อ๋อ มันบังบด อันเดียวกั๋นนั่นเนาะ ครับ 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 นี่คือป่าหิมพานต์ นึกว่ามีก้าในถ้ำนี่ อ๋อ มี มี ถ้านก ถ้าคน นกเนี่ย นกหัสดีลิงค์เนี่ย ก็ลุกป้อมา เอาเทียบว่าเหมือนกับ หัสดีลิงค์อะ คนตี้สักหนุมานเนี่ยก็แล้วกั๋นเนาะ ครับ ครับ ใจ๋เขาเลื่อมใสหนุมานหมดนะ แต่ตั๋วเขาเป๋นคนนะ อ๋อ แต่ใจ๋เขาเป๋นลิง เขาใค่ขลัง ใค่มีฤทธิ์เดชเนี่ย เนี่ยใจ๋มุ่งกับหนุมานอย่างเงี้ย พอต๋ายไป ไปเป๋นสัตว์หิมพานต์ เป๋นหนุมานนะ อ๋อ เออ แล้วพอใจ๋เขาลิงลู่ไปหาอันสัตว์หิมพานต์หรอก เอาหนุมานลุยไฟ ตั๋วเก่าสร้างเหตุอย่างใดเป๋นอย่างนั้นนะ ครับ แต่ขึ้นจั๊นภูมิจริงๆ อะ ขึ้นเป๋นสวรรค์จริงๆ ก็บ่เถิงอะ ครับ ครับ อ๋อ ไปอยู่ตั๊ดหั้นก่อน แต่ว่าพอได้ยินธรรมจักรในหมู่นี้ได้ยินก่อนเนาะ ภุมมานัง เทวานัง หมู่นี้ได้ยินก่อน มาเลยเนาะ เอามาก่อนอะ อ๋อ เขาอยู่ใก้ก่อนเนาะ เทวดาผู้หลักผู้ใหญ่เปิ้นก็เกียมกั๋นก่อนนะ เปิ้นยังมาเตื้อ ครับ อ๋อ หมู่นี้มาก่อน ตี้เฮาเอามาเขียนมาแต้มเต๋มหมู่วัดหมู่วาว่าสัตว์ป่าหิมพานต์ หมู่กินนอนกินนารีอย่างตังหลาย มันแน่นะ คนโบราณเปิ้นได้ฌาน เปิ้นได้สมาธิ เปิ้นไปหันมานะ เปิ้นเอามาเขียนนะ อย่าประมาทครูบาอาจ๋ารย์ อย่าประมาทผู้เฒ่าตังหลายนะ นรสิงห์ก็อย่างก็ เฮายังบ่เถิงเปิ้นเนี่ยก็ เฮาไปว่าไปเลยอะ ครับ เขาก็ว่ามีอะ บางทีเฮาเอาเหตุเอาผลว่า สัตว์หิมพานต์ ป่าหิมพานต์ไปมีตี้ไหนหั้น เอาละตั๋วเก่าได้ฌานได้สมาธิก่อ อีกอะ บ่มี บ่มีก็ตั๋วบ่หันก็จะไปว่ามันบ่มี เนาะ อ๋อ อย่างเชื้อโรคเนี่ย เฮาผ่อด้วยต๋าเนี่ย เฮาหันบ่ เฮาบ่หัน คุณหมอก็นะ เปิ้นมีกล้องส่องก่อนนะ เออ เหมือนเดียวกั๋นเนาะ เออ แต่เฮาว่ามันมีเนี่ยนะ มันมี มีทั่วไป มันไม่มีหมดอะ แต่ต๋าเฮาบ่หัน อย่างเฮาอู้ในคลื่นวิทยุ เฮาหันคลื่นบ่ บ่หัน เออ ไปตางใดบ่ฮู้ เออ ตางตี้เปิ้นเฮียนตางอิเล็กทรอนิกส์มา เปิ้นมีเครื่องมือวัดอะ ครับ ว่าคลื่นไปกี่เดซิเบล ไปกี่พา กี่เฮิรตซ์ กี่หยัง เปิ้นมีของเปิ้น เปิ้นมีเครื่องมือวัด เอาเครื่องมาจ้ำปุ๊บ ความแฮงเต้าอั้น ความหยังคมเต้าอี้ เปิ้นมี แล้วเฮาผ่อว่างๆ เนี่ยมันมีว่ะ มีหยังอะ ภาพโทรทัศน์ก็มีนะเนี่ย ครับ มีหมด เสียงวิทยุก็มีหมดอะ มีหมด ศูนย์นะ ศูนย์นั้น บนต๋ามอากาศ เออ แล้วมันไปต๋ามคลื่นของมันแต่ละช่อง แต่ละช่องนะ อันนี้ป่าหิมพานต์เหมือนกั๋น ครับ สวรรค์แต่ละจั๊นเหมือนกั๋น มันอยู่ในอีกมิตินึ่ง ความละเอียดของมันอยู่ใน นี่ได้เฮาเถิงจะหัน ต้องได้ฌานด้วยสมาธิก่อน ชั้นหยัง ฌานชั้นหยัง อ๋อ ได้ฌานได้สมาธิก็ได้แล้ว หันละ เออ หันแล้ว อ๋อ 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 แล้วก็ไปต้องนั่งสมาธิก่ะ อย่างเดียว อย่างเดียว ปฏิบัติอย่างเดียว อย่างเดียว อย่างเดียว ต้องอันนั้น ครับ ต้องทำสมถะ ต้องทำวิปัสสนา อ๋อ แล้วเปิ้นถึงจะมอบหื้อรางวัลหมู่เนี่ย ตี้อันเปิ้นเอามาแต่งธรรมหยังหมู่เนี่ย นิยายชาดกอะหยัง ธรรมต่างๆ นี่ก็ เนี่ยก็ ครูบาอาจ๋ารย์เปิ้นฝึกมาอย่างดี แล้วเปิ้น อ๋อ ถ้าอู้ตรงๆ มาเดี๋ยวไป ครับ อย่าไปอวดอุตริอะเนาะ เปิ้นแป๋งนิยายปอกให้หน่อยเองอะ อ๋อ เออ ครับ ครับ ตี้จริงอันนั้นล้วนแล้วแต่จาก เกิดจากฌานสมาธิของเปิ้นทั้งนั้น ครับ คนมันบ่ต้องนักต้องหนา เอา อย่างครูบาเจ้าศรีวิชัยจะไปเมืองพะเยาอะ ครับ เกิดความแห้งแล้งอะ มันฝนบ่ตกถูกต้องต๋ามฤดูกาล นิมนต์ครูบาไป แต่น้ำมันตื้นขึ้นมาว่าน่ะ นั่น คนก็ลือกันละ หรือครูบาโดนอธิกรณ์เลยเหรอ เออ ต๋นวิเศษอี้นะ ต๋นวิเศษอะ อันนี้เหมือนครูบาอาจ๋ารย์เปิ้นเลี่ยงกำเนี่ย เลี่ยงกำว่าอย่าอวดอุตริพ่อง ครับ ว่ามันเป๋นวิเศษวิโสมาจากไหนอะกะ เนี่ย ไปหัน ก็โดนทำไม ไอ้นี่โดนทำไมกะ ก็เลยเขียนนิยายปอกมา อ๋อ เออ ครับ เอ้า เวลาปอดี วันนี้อู้กั๋นปอดีปอดี 4:13 4:13 ละ แล้วก็กำว่า 16 จั๊นฟ้า 15 จั๊น เต๊ก่ะ โอ้ เก็บไปก่ะ เอา อย่างตี้อันว่าก่ะ ฟ้าหิมพานต์น่ะนะ ครับ เอาลวดเลย 16 จั๊นฟ้า 15 จั๊นดิน 16 จั๊นฟ้า 15 จั๊นดินนี่เป๋นกำองค์ก๋าน มีตี้ไหน นะ กำองค์ก๋าน องค์ก๋านของ ถ้าอาจ๋ารย์ลองฟังเน่อ เวลาเปิ้นบวงสรวงนี่นะ อ๋อ ถ้ามีบายศรีมานะ ครับ คนตี้นุ่งขาว ห่มขาว พราหมณ์ พราหมณ์ ใส่ อาจ๋ารย์ สบาย อาจ๋ารย์องค์ก๋าน สบายแล่งกั๋นด้วย อ้าว ครับ ห้ามละ ห้ามเนาะ กำนี้มันจึงมีแบบของคนตี้เปิ้นเป๋นอาจ๋ารย์ มีทุกบท ทุกบท ทุกอาจ๋ารย์ ทุกอาจ๋ารย์ เวลาเปิ้นมาอ่านองค์ก๋านบวงสรวง เปิ้นต้องว่าตั๋วนี้ แล้วต๋ามความจริงมีก่อ มี 31 จั๊น แต่ว่าอันนั้นเป๋นพระภพภูมิต่างๆ มันเป๋นจั๊นๆ มันบ่ใจ้ว่ามีบน ครับ ถ้าบนดินจริงๆ มีสองจั๊นนั่นน่ะ มีมนุษย์กับสัตว์เดรัจฉานสองจั๊นนั่นน่ะ อ๋อ ครับ ครับ ตี้อยู่จั๊นดินนี่นะ มันนั่นเป๋นอีกมิตินึ่ง นึกว่าจั๊นดินขุดดินลงไปเป๋นจั๊นเป๋นจั๊นนี่ อันนั้นอีก 29 จั๊นน่ะบ่หัน ปะแมงมัน อย่างตี้เฮาอู้เมื่อกี้ว่า คนตี้เปิ้นได้สมาธิก่อนเปิ้นถึงหัน ครับ อีก 29 จั๊นน่ะ 16 ต๋าเนื้อเฮานี่นะ ครับ หันสองจั๊นนั่นน่ะ หันมนุษย์กับสัตว์เดรัจฉาน ลุ่มกว่านั้น จะขี่จรวดไปจักรวาลได้ก็จัก บ่ปะ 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 มีก็สองจั๊นเนี่ยนะ ครับ บ่ปะ ถ้าอยากปะอีก 29 จั๊น ต้องทำสมาธิ เถิงจะหัน เถิงจะหัน ครับ สัตว์ตี้เวียนว่ายต๋ายเกิดในวัฏทุกข์เนี่ยมี 31 จั๊นหรอก ครับ แล้วคนตี้เปิ้น แต่ว่าตี้ว่าเขียนองค์ก๋านนะ 31 จั๊นมันก็ต้องมีสวรรค์ 16 จั๊น ดิน ครับ 15 จั๊น รวมเป๋น 31 จั๊น อ๋อ ตั๋วนี้ อ๋อ ตั๋วนี้ เปิ้นเอาตั๋วนี้มาบวกรวมกั๋น ก็มันมี 31 จั๊นเนอะ 31 ก็นับตั้งมนุษย์ขึ้นไปเถิงพรหมหมดแหละ 31 อะ แต่ว่าถ้าอู้กั๋นจริงๆ ต๋ามภพภูมิจริงๆ อะ 31 ภูมิ ไปดูหนังสือภูมิวิลาสินี ก็ใค่ฟังบ่าเดี่ยวนี้แหละ ของหลวงพ่อ ครับผม ภาษาเปิ้นงาม มาเอาชินีชิแนอย่างเดียวบ่าเดี่ยวนี้ จะฟังบ่าเดี่ยวเนี่ย 31 จั๊นมีหยังอะ มีอบายภูมิสี่ อีกา มนุษย์หนึ่ง ครับ ครับ สวรรค์หก รูปภพ 16 อรูปภพอีกสี่ ครับ รวมเป๋น 31 จั๊น 31 ตี้หันด้วยต๋าเนื้อตี้บนดินเนี่ย มีสอง มีสอง มนุษย์กับ จะไป เดรัจฉาน จักรวาลใดก็จ้าง เด้อ กว้างขวางปานใดก็จ้าง หันสองจั๊นนั่นน่ะ มนุษย์กับเดรัจฉานเต้าอั้น สองจั๊น อีก 29 จั๊นต้องเข้าสมาธิก่อน แล้วเอาหยังมาแบ่ง ตี้ว่า 16 จั๊นฟ้า 15 จั๊นดิน เอาหยังมาแบ่งว่า จากจั๊นนี้ขึ้นไปเป๋น 16 แล้วก็จากจั๊นนี้ลงมาเป๋น 15 อะหยังเป๋นแบ่งเต้านี้ อันนี้เป๋นกำสำนวนของคนตี้เปิ้นอ่านองค์ก๋านมาได้ อ๋อ แต่ถ้าอู้ต๋ามภพภูมิจริงๆ ต้อง ครับ ต๋ามกรรมของใผของมัน ว่าคนไหนได้ทำกรรมอย่างใด กรรมจ๋ำแนกสัตว์นี่นะ เป๋นจั๊นๆ ไป อันนี้โดยหัวข้อนะ ครับ ยังอบายภูมิสี่ อย่างหม้อนรกเนี่ยมีเป๋นร้อย เป๋นปันขุมปู้นน่ะ นั่น แต่ขุมใหญ่ๆ มีแปดขุมเนี่ย ครับ แต่เปิ้นว่าโดยรวมว่า แยกย่อยไป แยกย่อย อันนั้นแยกย่อยไปละ แต่ถ้ารวมๆ ว่าหม้อนรกหนึ่งเนี่ย สัตว์เดรัจฉานหนึ่ง อบายภูมิ มีสี่จั๊นเนาะ ครับ อบายภูมิคือสัตว์ตี้มันตกในอบายภูมิ เดรัจฉานมีหนึ่งเดียว ตี้จริงเดรัจฉาน อ๋อ มีตี๋น บ่มีตี๋น อ๋อ ยัง อันนักมากมาย แยกเป๋น แมงแสนตี๋น แมงสองตี๋น อันนั้นแยกเป๋น นักขนาด นัก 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 ครับ ครับ หม้อนรกก็นัก ขุมใหญ่มีแปดขุม แยกเป๋นขุม ของขุมน้อยแวดไปแถมเอี้ย แยก แต่ถ้าว่าโดยรวมๆ คืออบายภูมิสี่ ครับ มีสี่เอี้ย มนุษย์หนึ่ง สวรรค์หก ครับ รูปภพมี 16 อรูปสี่เอี้ย รวมกั๋นเป๋น 31 จั๊น ครับ แล้วถ้าว่าจะแผ่แต๊ๆ จะเถิงหมดวะนี่ เถิงหมด 16 จั๊นฟ้า 15 จั๊นดิน น่าจะแผ่หมด เถิงหมด เฮาบ่ใจ้อ้างเอาบุญตั๋วเก่าหรอก เฮาอ้างเอาคุณพระรัตนตรัยบ่ อ๋อ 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 แผ่บุญไป แผ่ได้หมด แผ่ได้หมด มนุษย์หนึ่ง สวรรค์หก พรหม 20 อบายภูมิทั้งสี่ บุญกุศลตี้ข้าพเจ้าสร้างมาขอแผ่ไปยัง ไปเถิงทั้งหมด สรรพสัตว์ทั้งหลายตี้เวียนว่ายต๋ายเกิดใน 31 พรหมนี้อีก แต่ในรูปภพ 16 จั๊นมีพรหมอนาคามีห้าจั๊นอยู่นั่นน่ะ ครับ เกยอู้กั๋นหลายเตื้อว่าเฮาเป๋นปุถุชนไปแผ่หื้อพระอริยเจ้าเปิ้นได้อย่างใดนะ นั่นล่ะ ได้วะ หลวงพ่อเปิ้นแก้หื้อละ แก้ว่า แก้ว่าเหมือนกับพระเจ้าอยู่หัวเปิ้นเข้าวัง เฮายังเข้าบ่ได้ดอก เฮาไปส่งเปิ้นน่ะ ก็ตึกปากประตู๋อะ อ๋อ อันนี้เหมือนกั๋น พระอริยเจ้าเปิ้นเข้านิพพานแล้วหรอก ครับ เขาไปตึกหั้นน่ะ เฮาก็ไปส่งเปิ้นเองอะ ครับ อ๋อ อนุโมทนาตวยเน่อ ตี้ครูบาอาจ๋ารย์ ผ่อ เปิ้น ผ่อตวยก้นมองๆ อะ ครูบาอาจ๋ารย์เปิ้นขึ้นสะเปาหลวงไปนะ ผ่อตวยก้นเป๋นมองๆ แบบง่อมๆ อะ ข้าพเจ้าขอตั้งจุดมุ่งหมายจากครูบาอาจ๋ารย์เปิ้นนะเน่อ ขอได้จากครูบาอาจ๋ารย์เปิ้นนะเน่อ อย่างกั๋น เมื่อใดเปิ้นจะปิ๊กมาแหมเนี่ย ก็บ่มาแล้ว ฮะ มาแล้ว เออเว้ย ไปแล้ว ส่งแล้ว ไปเลย ส่งเลยอะ อนาลโย ไปแล้วไปเลย อ๋อ ครับ อ๋อ พอแล้วบ่ เอาก่ะครับ 4:18 เนาะ ครับผม วันนี้อู้กั๋นสนทนากั๋น โอ้ ชั่วโมงป๋าย ญาติโยม ครับ จะโทรเข้ามาก็ เอ้า ได้เลยกำนี้ ญาติโยม อัดอั้นอย่างใดก็กดมากำนี้ 0998366322 0998366322 จะโทรศัพท์เข้ามาสนทนาถามปัญหา อู้จ๋าแจ้งผลก๋านฮับฟังก็มีเวลา ถ้าเป๋นกำถาม ถ้าได้สักสองสามกำถามก็จะพัก ถ้ามีกำถามก็จะฮับสายหน้าไมค์ไปเรื่อยๆ ญาติโยมโทรศัพท์เข้ามา เจริญปอน สายแรกเข้ามาแล้ว 0998366322 เจริญปอน เจริญปอน ปิดวิทยุเหียกำ จากตี้ไหน เจ้า ปิดแล้วเจ้า โยมปิดวิทยุก่อน ปิดแล้วเจ้า ปิดแล้ว อยู่ตี้ไหน อยู่ขุนคงหางดงเจ้า ขุนคงหางดง ว่าจะใด คือแม่จะถามเรื่องอันตี้ตะกี้ตี้ต้านอู้กั๋นเรื่องอันใส่เกือกใส่อย่างนั้น เวลาเฮาใส่ถุงเท้า เฮาขึ้นเข้าวิหารขึ้นอย่างเป๋นบาปก่อเจ้า โอ้ ไปใส่เกิบขึ้นวิหารก็มันก็บ่เหมาะ เกือบไปเจ้า ถุงเท้าอะ เออ ถุงเท้าไม่เป๋นหยัง บ่เป๋นหยังก่อเจ้า เป๋นหยังเนาะ ใส่ถุงเท้ามันหนาวเนาะ เจ้า ไปเจ้า วิหารเป๋นกระเบื้อง ไปใส่บาตร ก็เลยบ่ใส่ไป ว่ากั๋วมันบ่ดีอะ อ๋อ เป๋นหยังเนาะเน่อ เจ้า เดี๋ยวก่อนเจ้า สาธุ ต้าน แล้วอันอย่างตี้ว่าอันต้านว่าตะกี้ว่าอันเฮาถอดเกิบ แต่เฮายืนบนเกิบนี่ก็บ่ดีก่อเจ้า เอาความเหมาะสมว่าเนาะ ฮะ เอาความเหมาะสม แล้วแต่ความเหมาะสมอะแม่ มันอย่างว่าเฮาอยู่กั๋นตี้หลายๆ มันเบียดกั๋น เฮากั๋วอะหยังก็เฮาหาย อย่างเงี้ย เฮายืน กั๋วเกิบหายเกิบ อ่ะ ก็บ่เป๋นหยัง ยืนก็ได้ แล้วจะยืนกั๋นตลอดเด้อ แต่เฮาถอดออกแล้วนะ เจ้า ยังมันยืนอยู่ได้ สาธุ เจ้า สาธุเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า จากตังใด เจ้า สันก๋ำแปงเจ้า สันก๋ำแปง เจ้า เจิญเลย เจ้า โยมจะถามมีข้อนึ่งเจ้า เจิญเลย อัน เจ้า อัน โยมได้ใส่บาตรครั้งนึ่ง มันมีความปีตินักเหลือทุกครั้งตี้โยมเกยใส่มา คือว่ามันเป๋นวันขึ้นปี๋ใหม่เนาะ โยมเป๋นคนทำขนม โยมตั้งใจ๋ไว้ละวันก่อนว่าจะไป วันนี้จะไปใส่บาตรวันขึ้นปี๋ใหม่ พอดีออเดอร์เปิ้นมาเนาะ นัก แล้วก็เจ้า โยมก็เลยไปบ่ได้ โยมก็นึก เออ อยากไปใส่บาตรวันขึ้นปี๋ใหม่แต๊ เอาว่าไปเรื่อยๆ เจ้า แล้วพวกแม่เจ้ามา โยมอยู่บ้านจัดสรรบ่เกยมีพระเข้ามาบิณฑบาตเจ้า แต่วันนั้นมีพระมาบิณฑบาต อ๋อ โยมก็เอาถาดไปวางไว้หน้าบ้านเนาะ โยมลุกขึ้น โอ้ เปิ้นมายืนส่องหน้าโยมพอดีตี้นอกบ้าน โยมก็ โอ้ ปีติ อยากใส่บาตรพอดีเลย โยมก็ว่า นิมนต์ก่อนนะเจ้า อัน โยมก็ไปเอาขนมตี้โยมทำมาเนาะ ห้าลูก โยมก็เอามาใส่บาตร แต่โยมบ่ได้ทำกับข้าว โยมก็เลยว่า โยมบ่ได้ทำกับข้าวเตื้อนะเจ้า เอาขนมใส่ก่อน เปิ้นก็บ่ปากนะค่ะ เปิ้นดำๆ แล้วก็เหมือนบ่ใจ้พระบ้านเฮาอะ แล้วเปิ้นก็ปั๋นฟ้อน เปิ้นก็ปั๋นฉัตรอยู่นะ เหมือนกับพระบ้านเฮาน่ะ โยมยังมาปีติแต๊ว่า ได้เป๋นเดือน โยมกึ๊ดเถิง โยมก็ดี ก็ม่วนอยู่ ใจ๋ตลอด เป๋นอย่างใดเจ้า ผ่าน ถามหมู่อี้เจ้า ผ่านมาเมินแล้วก็ กี่ปี๋แล้วโยม กี่ปี๋แล้ว ใส่บาตร สัก 2 ปี๋มาแล้วเจ้า โอ้ นึกภาพนั้นออกอยู่เนาะ เจ้า นึกได้แล้วก็ ใจ๋เจ้าก็ยัง โอ้ ยังมีความสุข เปิ้นเหมือนพระธุดงค์อะเจ้า สาธุเน่อ เดี๋ยวโยมอยู่สันป่าข่าตี้อันรถถามรถวีวอวีวอมาแล้วก็ สันก๋ำแปง บ้านหยัง เจ้า บ้านหยัง อยู่สันป่าข่าเจ้า โยมโทรมาวันนั้นน่ะ อ๋อ สันป่าข่าตี้รถวอน่ะ ตี้เดินจงกรมแล้วรถวอน่ะกะ เจ้า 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 นั่นแหละเจ้า สาธุ สาธุ รอฟังในวิทยุเน่อ เจ้า นมัสการเจ้า โอ้ อาตมายังจ๋ำเสียงโยมเลย แม่ครูเปิ้นยังจ๋ำได้อยู่นี่เนาะ เอา สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด ป้าก้อยสุพรรณเจ้า อ๋อ ป้าก้อย แม่ก้อยเนาะ เจ้า ป้าก้อยสุพรรณ โอ้ ได้ฟัง อันพระครูสุเมธเนี่ย ท่านเนี่ย โอ้ เทศน์นี่มันเข้าใจ๋ดีเนาะ ผมจังว่าที่ข้าท่านก็เกยได้ยินจังเสียนะ อันกะ เออ ได้ยิน เจ้า ม่วนใจ๋ ม่วนใจ๋ดีเนาะ 16 จั๊นฟ้า 15 จั๊นดิน อะหยังเปิ้นว่าแล้วเนาะ เออ เออ เชื่อว่าท่านมาหาอาจ๋ารย์เดียวนะ โอ้ เป๋นว่าอย่างนี้เนาะ แจ้งแล้ว เป่งแล้วเนาะ เจ้า โมทนา สาธุ เจริญปอน สายตี้สี่ เจริญปอน ติดแล้ว เจ้า จากไหน ได้หนองจ๊อมเหมือนเดิม หนองจ๊อม ว่าจะได้หนองจ๊อม เจ้า ตุดีมีเรื่องจะถามหน่อยนะท่าน เจิญเลย เนี่ย อันตี้อันเจ้าบอกว่าฝรั่งว่าต๋ายเนาะ สมมุติว่าเฮามีฮูปมีหยังเนี่ย แล้วทีนี้เฮาเอาของไปถวายเปิ้นตี้ฮูปหั้น มันจะดีก่อท่าน เอาของไปจุไปเตเกณฑ์ ถ่ายฮูปเปิ้น รูปเปิ้น ของเปิ้น จะเอามาตั้งเนาะ มาตั้งไว้ แล้วทีนี้ต๋อนเจ๊าเฮาก็เอาอะหยังไปถวายเปิ้น เอาน้ำอะหยังถวายอะ มันจะดีก่อท่าน เดี๋ยวรอฟังในวิทยุเน่อ เจ้า ไหว้สาเจ้าท่าน สาธุ เจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด สองลูก ดอนใจป่าแดดนะเจ้า โอ้ ดอนใจป่าแดด เจ้า แม่นวล แม่นวล แม่นวลเจ้า ว่าจะได้แม่นวล ได้ถามว่าอันเฮาแผ่เมตต๋าหื้ออันโรคอันน่ะ โรคโควิดเนี่ย ตี้มันไก๋จากตั๋วเฮาเนี่ย เอายังกินจิตี้ได้ก่อเจ้า ยังกินจิได้ก่ออยู่เนาะ มันมีบทนักขตาตั๋วละเนาะ มันจะได้ก่อหาเจ้า อย่างตี้อู้กั๋นตะกี้เนาะ เดี๋ยวรอฟังเพิ่มเติมในวิทยุ เจ้า สาธุ เจ้า ขอบพระคุณ อนุโมทนา เจ้า สาธุเจ้า สายต่อไป เจริญปอน ครับผม มัน ไอ้ 16 จั๊นฟ้า 15 จั๊นดิน มันเป๋นกำถามของป้อตี๋นะ อั้นกะ โอ้ ป้อตี๋ อันตี้อำเภอฝางอะครับ แล้วใจ๋ละบ่ ตี้อำเภอฝางอะครับ อำเภอฝาง ป้อตี๋ แล้วใจ๋ละบ่ ตำบลเวียง แล้วใจ๋ละ ผมก็ไป เนี่ยผมไปปะในหนังสือเนี่ย เออ เออ แล้วก็จั๊น ในถึงจั๊นนั้น จั๊นนั้น ก็รวมแล้วก็มี 31 จั๊นนะ รวมพอดีนะ เออ รวมแล้วมี 31 จั๊นนะ ป้อก็ชอบอ่านหนังสือครับ แล้วใจ๋ละ เป๋นเจ้าของกำถามพอดี เจ้าของกำถามเว้ย ต๋ามใจ๋ ถ้าวันนี้บ่ได้ฟังนี่ยุ่งนี่เนาะ วันนี้บ่ได้ฟังนี่ยุ่งนี่ ก็ฟังกะ เออ ไปเสียศพมาเลย มาทันทีเลยบ่ ฟังก็ถ้าฟังเดียวเลยกะ ต๋ามใจ๋ปะเถาะ โด เผาศพแล้วมาทันที เออ ต๋ามใจ๋ลูก กลัวบ่ทันเวลานะกะ เออ ยินดีเน่อ ป้อตี๋ ครับ ป้อตี๋ เมืองฝาง เอาเก้าสาย สายตี้เจ็ด เจริญปอน ไหว้สาครับ ท่านพระครู จากตางใดอุบาสก แม่ปูคาครับ แม่ปูคาว่ามาเลย วันนี้ก็ถามนะ ตี้เฮาเป๋นอาจ๋ารย์เนี่ย ต้องได้บวชเดือนนี้ได้ก่อครับ บวช 1 เดือนนี่ ได้ก่อครับ ได้ก่อเนาะ รอฟังในวิทยุ กำถามเดียวกับป้อหนาน เอาเยี่ยมกำถาม ตอนนี้เยี่ยมกำถาม เจิญเลย อันตี้เขาต้องแห่ปี๋ใหม่นะ แห่ไม้ก๊ำนะ แห่ก็กิ๋นเหล้าเมายากั๋นไปแล้วแห่ไปวัดนะ แล้วมัน ผมว่ามันบ่ค่อยเหมาะเนาะ อดนอนอันเนี้ย ตุ้มสั้น แล้วก็ไม่ได้บุญหรอกครับ อ้าว รอฟังในวิทยุเน่อ ครับผม โรคนี้มาจ้วยก็ถ้าอย่าเบาไปก้าป้อฮะ ถ้าผมมีแล้วนะ โควิดมาจ้วยในมือ โควิดมาจ้วยนี่ไม้ก๊ำถ้าบ่ปอมีนะ แต่ถ้าว่าโค มันแห่เข้าไป มันบอก มันบ่ใจ้ มันจะได้ฮู้นะจ๊ะ เออ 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 นี่ป้อก็หันแล้วก็บ่ใค่ม่วนใจ๋ได้เนาะ อ่อน แห่เข้าไปแล้วก็ปิ๊วเข้าวัดตัวนอกจ้ะ เต้นหยับๆ อย่างไส้เดือนโดนเสียมได้ มันหวาน มันบ่เปิงจ้ะ เออ รอฟังในวิทยุเน่อ ครับผม สาธุ อ้าว สายตี้แปด เจริญปอน ฮัลโหล ไหว้สา โอ้ ครับ อุบาสกมีนักรุ่นนี้ อุบาสกมีหลาย ว่าจะได้ เออ ผมมาจากการพระเกษม โทรจากไหนก่อ สุเมธอะ ดอนชัยกา อาจ๋ารย์เกษมครับ ดอนชัยแม่สากา บ่ใจ้ครับ อ่ะ อยู่ไหนอ่ะ อยู่ไหนอ่ะ อาจ๋ารย์สุเมธจะฮู้จักดี อ๋อ ก็ป้ออยู่ไหน พระครูสุเมธ อ๋อ ต้านอาจ๋ารย์อยู่วัดบ้านหม้อ อ๋อ วัดบ้านหม้อเนาะ ครับ ครับ เป๋นพระสงฆ์กา คืออาจ๋ารย์อธิบายหน่อยหรอกว่า พอดีมันมีปี้สาวผมเนี่ย เปิ้นได้ทำบุญสรบสนุนตักบาตร พระเจ้าตักบาตร ถ้าเปิ้นวันนั้นมีของกิ๋นแล้วเปิ้นใส่สตางค์แตน แล้วแต่วันแลงมาเปิ้นไปกาด ไปหลังกาดไปหันตุ๊เจ้าเตียนใส่บาตรแล้วเนี่ย นั่งกิ๋นเหล้ากิ๋นเบียร์กั๋นฮะ กิ๋นไปกด แล้วเราต้องเปรียบนี่อาจ๋ารย์ต้องแยกแยะว่าบุญหรือกุศลครับ เออเว้ย ใช่ โอ้ ปวดหัวเหมือนกั๋นแต๊ บุญกุศลมาเลย เฮาก็ซ้ำไปหันใส่เหียแต๊ เออ มันเป๋นตัวอย่างบ่ได้ครับ อันนี้เป๋นพระคุณเจ้ากาครับ ก็ผมพระเกษียณนะครับ อ๋อ เพื่อนอาจ๋ารย์ อ๋อ อยู่วัดบ้านหม้อ ครับ ครับ บ้านหม้อ ครับ ไหว้สาเน่อ ไหว้สา ไหว้สา เอา สุดท้ายหมอแอ้วเข้ามา สายตี้ 9 เจริญปอน หมอแอ้ว หมอแอ้ว เจริญปอนค่ะ ว่าจะได้ 14 บาดาลนี่มีหรือเปล่าคะ เอามา แถมมา แถมมา 14 บาดาล แถมกำ 16 ชั้นฟ้า 15 ชั้นดิน 14 บาดาลนี่ ปะโธ่ ค่ะ นาดนานปรมัยไอ้สวน เดี๋ยวรอฟัง มีไหมคะ ก็มันเป๋นสำนวนน่ะ หมอแอ้ว สำนวนตี้เขาใช้บวงสรวง ฤๅษีอะ ฤๅษีอะ เออ ใช่ ฤๅษีบอกว่าบูชาสามอย่างนะ คุณหมอ ตังพรหม เนี่ย 16 ชั้นฟ้า 15 ชั้นดิน 14 บาดาล เจริญรุ่งเรืองแน่นอน ท่านบอกนี้ ตังพราหมณ์ ตังพราหมณ์ ตังอาจ๋ารย์โน่น ค่ะ ทางน้ำนี่เขา เราต้องใช้ทุกวันครับ มาทางน้ำด้วย เออ ลอง สี่บาดาล ลองถามว่าคุณเรียกแล้วว่า มีไหม ทางอากาศด้วยเนาะ เดี๋ยวรอฟังเนอะ ค่ะ ค่ะ ให้ตอบทางอากาศนะ ไม่ได้ตอบทางบาดาลเนาะ อ่ะ สายนี้ เออ อินดูเปิ้นมา สายสุดท้าย เจริญปอน สายตี้ 10 ครับ ขอกราบไหว้สา ท่านพระเจ้าทั้งสองตนนะครับ อันนี้สารภีก่ะ ครับผม อ้าว ว่าจะใด บ้านสารภี ตำบลยางเนิ้ง ผมใค่อันถามคำถามของพ่อ ขอขยายความหน่อยว่าเป๋นคนมันบ่ปะ มันบอกว่า ผู้ได้สำเร็จพระอรหันต์ย่อมได้ถึงปฏิสัมภิทาสี่ วิชชาสาม วิโมกข์แปด อภิญญาหก มันกดกูเกิลมันบ่ตอบอะครับ แต่อภิญญาหกนี่ดูใน พอจะได้ แต่อัน อันยังตี้บ่ได้ มันจะมีปฏิสัมภิทาสี่ วิชชาสาม วิโมกข์แปดนะครับ อ๋อ ตอบบ่ได้ วิโมกข์ กูเกิลมันบ่ตอบครับ กูเกิลเนี่ยมันปะ เราก็มาถามอาตมาเขาได้ นั่นน่ะ ว่า โอ้ อันนี้มันทางธรรมะ อ๋อ โดยตรง จะถาม อ๋อ พระเจ้าว่าอัน เนี่ยลองพยายามเถาะเนาะ เปิดหน้าไมค์หื้อเฮา โอ้ ถามคำถาม อาตมาไปเซาะกูเกิลก็บ่ได้แหละอันน่ะ ครับ ไปเซาะ ครับ ขอเมตตาพระเจ้าทั้งสองตนช่วยอธิบายหน่อยนะครับ สาธุเนอะ เอาละ ขออนุญาตขอบคุณเนอะ สายสุดท้ายของป้อหนาน ยินดีกับทุกสายตี้โทรมา ทวนเบอร์ก่อนเนาะ เวลาเฮาเหลือแถมเกิ่งชั่วโมง ก็คงจะพอดีกับ ตอบคำถามตี้มีมานี้ หนึ่ง ขุนคง หางดง หางดงนะ สอง สันก๋ำแปง สาม ป่าก้วย สุพรรณ หนองจ๊อม สันทราย ห้า แม่นวล ดอนชัย ป่าแดด หก ป้อศรี เมืองฝาง เจ็ด ปู่คา สันก๋ำแปง แปด อันนี้อยู่ท่านพระคุณเจ้าอยู่บ้านหม้อ เก้า หมอแอ้ว แล้วก็ 10 สุดท้ายนี้เป๋นป้อหนานอยู่สารภี มีคำถาม คำถามจากขุนคงนี่ ก็เรื่องใส่ถุงเท้าเข้าวิหารก็บ่ผิดก่อครับ อาจ๋ารย์อธิบายตะกี้แล้ว เนาะ เนาะ สั้นๆ มารยาท ครับ สั้นๆ บางทีเปิ้นปูกระเบื้องอะ ครับ ปูกระเบื้อง มันเย็น เย็น คนเฒ่าบางที เป๋นเมื่อย เป๋นอัน เป๋นหวัด เป๋นอัน บ่สบาย ความชื้น เสียสุขภาพเหมือนกั๋นนะ ครับ บางทีเปิ้นบ่สบาย เปิ้นต้องเท้าต้องอุ่นอะ หน้าหนาวอะ ครับ ถอดรองเท้าแล้วก็ไปยองบนปุ้นก็เอาความเหมาะสม เอาไปถอดไว้ตี้อื่นก็หาย เอาว่าจุดมุ่งหมายทิฏ ครับ ชุกรรมคือจุดมุ่งหมายว่าเฮาเคารพปุ้น ครับ มีกิริยามารยาทเนาะ ครับ คือแสดงความเคารพอะ ครับ อันบางตี้บางถิ่น แต่ว่าเปิ้นเคารพกั๋นธรรมเนียมแบบใดเอกอะ ถ้าเฮาอยู่บ้านนั้นก็อย่าไปขัดเปิ้น เป๋นไปต๋ามความเหมาะสม คนไป 10 ต๋า 20 ต๋า แม่ ผ่อเฮาคนเดียวอะ ผ่อเฮาคนเดียว แต่กะเนาะ อ่ะ ก็ผ่านไป เป๋นหยังเน่อแม่เน่อ เอาต๋ามความเหมาะสม สันก๋ำแปง อันนี้ใส่บาตร บ่ได้ใส่มาเมิน แล้วก็วันขึ้นปี๋ใหม่พอดีตั้งใจ๋จะใส่ ก็มีพระมาอยู่ตี้หน้าบ้านพอดี ครับ โยมก็ได้ใส่บาตร ก็ โอ้ ปีติจะเป๋น 2 ปี๋ กึ๊ดมาได้ก็ม่วนใจ๋ ครับ กรณีอย่างอี้ ก๋านทำบุญหื้อตานได้ใส่บาตรอย่างอี้นี่ เป๋นปีติอย่างใดครับ ต้านพระครู ครับ ปีตินี่มันจะบวกบุญเข้าไปหลายเต้า ครับ หลายตบ อย่างอาจ๋ารย์ เฮาจะทำบุญอย่างตาน ครับ เตียนกา ครับ ครับ หรืออาจ๋ารย์ปาไปตอดกฐินนะ ทำไมเปลี่ยนเลยอะ ครับ ก็เพราะอะ เปื้อหื้อ เพราะว่าเฮา ปีติเกิด เฮาบ่มีภาวนา เฮาบ่สามารถจะหน่วงปีติได้ อาศัยหมู่นี้เนาะ ถ้าเฮาทำอย่างมันทำบ่อยๆ จ๋นชินละ ครับ จะหน่วงปีติขึ้นมามันยาก มันชินไปละ เพราะฉะนั้น เปลี่ยน ต้องเปลี่ยนตี้ อ๋อ ไปไหว้พระธาตุนั้นๆ ครับ นี่ ครับ พอเปลี่ยนตี้แล้วปีติมันจะตะลึงตะลาน เป๋นอย่างๆ ไป มันเปลี่ยนจิตเปลี่ยนใจ๋หรอก ครับ นั้นอาจ๋ารย์เถิงปาไปหั้นไปนี่เองอะ อ๋อ แต่ละจุดก็เกิดปีติ แต่ละ นี่สำหรับคนทั่วๆ ไปนะ ครับ ถ้าคนทำกรรมฐาน มีเหตุอย่างใดหนึ่งก็หน่วงปีติขึ้นมาได้เลย ครับ เนี่ยสำหรับคนได้เปรียบ ถ้าคนทำกรรมฐานน่ะ ครับ ปีตินี่เปิ้นจะหน่วงมาเมื่อใดก็ได้ ครับ หื้ออยู่เมินเมื่อใดก็ได้ จะหื้อหายก็ได้เองอะ ครับ เนี่ยความได้เปรียบของคนทำกรรมฐานเพราะได้อะ ถ้าคนบ่ได้ทำกรรมฐานก็ต้องหาอุปกรณ์น่ะ ครับ เอา จะเอาอย่างพ่องเนี่ย ไปดูพระธาตุกา ไปไหว้ไปสากา ไปทำบุญกา เนี่ย จะทำหื้อปีติใจ๋เกิด ครับ ปีติเลี้ยงใจ๋นั่นนะ มันบ่ใจ้ธรรมดานะ สูงสุดเถิงกับเป๋นปีติสัมโพชฌงค์ปู้นน่ะ โอ้ ขนาดนั้น เถิงกับได้ฮู้ธรรมของพุทธเจ้านะ ครับ เวลาปีติเกิดขึ้นมาเนี่ย อ๋อ ตั้งแต่เบื้องต้นมาเลยละ ตั้งแต่ตานศีลภาวนาอย่างทุกอย่างตี้เหตุของก๋านกระทำบุญ 10 อย่างตี้ ครับ เพื่ออย่าง เพื่อทำหื้อเกิดปีติใจ๋เนี่ยนะ ปีติในธรรมของพระองค์ เมื่อปีติเกิดขึ้นแล้วนะ สติปัญญา ความอิ่มอกอิ่มใจ๋เนาะ ครับ ความปลื้มใจ๋ ความม่วนใจ๋อะ มันจะเป๋นอุปกรณ์เนี่ย เป๋นตั๋วเสริมทำหื้อเกิดสติปัญญาตี้ตัดกิเลสหรอก ครับ สูงสุดเถิงปานนั้นนะ เพราะฉะนั้น อย่างพวกเฮาตังหลายเนี่ย ถ้าเฮาบ่ทำเถิงภาวนาเนี่ย มันจะมาเมื่อใดก็บ่ฮู้ บางทีมาแวบๆ อย่างแม่ 2 ปี๋แล้วเนาะ เนาะ ยังกึ๊ดก็ม่วนอยู่ แต่บทมันจะมาก็มา บทเฮาอยากหื้อมันมาก็มาละ วันนี้ไปใส่บาตรมันก็มีแหมละ น่ะ เนี่ย หื้อเฮาหันกุณของว่าถ้าเฮาคนไหนได้เจริญเมตตาภาวนานะ ครับ ได้เจริญสมถะ เจริญวิปัสสนาเนี่ย ปีติตั๋วนี้จะหน่วงมาเมื่อใดก็ได้ว่าเนาะ ครับ จะหื้อมาเกิดเมื่อใดก็ได้ จะหื้อมันหายเมื่อใดก็ได้ อันนั้นพวกเฮาตังหลายหันมาประพฤติปฏิบัติสมถะ ครับ เจริญเมตตาภาวนา ปีติตั๋วนี้จะมีตลอดมาเนาะ ครับ โอ้ น่าอนุโมทนาเนาะ ครับ ครับ ต่อไป อันนี้คำถามจากป้ากล้วย เข้าป้ากล้วยสุพรรณนี่มีหนองจ๊อม หนองจ๊อมสันทรายถามเรื่องว่า กรณีคนต๋ายไปแล้ว แล้วเฮาก็เอาของนั้นไปตั้งไว้ตี้หน้าฮูป ถ้าเป๋นพระก็เอาไปเกนอี้เนาะ แต่อันนี้เอาไว้ตั้งไว้ตี้หน้าฮูปนี่ เปิ้นจะได้ฮับกรรมได้ฮับกา ก็จะเป๋นจะไดครับ ครับ มันมีสองอย่างเนาะ เฮาปู๋จาคุณครูบาอาจ๋ารย์ก็ได้ ครับ แล้วอันนี้เป๋นฆราวาสเหรอ เป๋นคนธรรมดานี่ เป๋นคนกะ ครับ เป๋นคนละ คือมันแล้วใจ๋บ่ได้ อ๋อ แล้วใจ๋ว่า เอามาอนุโมทนาบุญด้วยกั๋นเนาะ หื้อทำบุญ เปิ้นแล้วเนาะ คือแล้วใจ๋คนหื้อกะครับ แล้วใจ๋คนตี้ได้เอามาไว้ ถ้าจะหื้อได้กั๋นจริงๆ ต้องมีเนื้อนาบุญรองรับ เหตุของบุญตี้เฮาอู้กั๋นไปแล้วเนาะ ว่าเฮาเรื่องกิ๋นเรื่องตานอย่างเนี้ย ครับ ต้องมีเนื้อนาบุญรองรับ ในธรรมมีหรอ ในธรรมอุทิศตานไปหาคนต๋าย อันนี้ส่งตานหาคนต๋าย อันเศรษฐีจ้างคนใจ๊ ครับ ไปวางไว้ตี้ รูป เมณฑกะ ว่าลูกเปิ้นต๋าย ครับ ไปตึงปี๋อะนะ ครับ บ่ได้กิ๋นได้ด้อยอะ วันนึ่งอันฝนตกน้ำนอง ครับ ข้ามไปบ่ได้ หันภิกขุเจ้าเปิ้นมากุมบาตร เลยเอาใส่บาตร ใส่บาตรแล้วก็อุทิศตานมาเถิงลูกบ่าวเปิ้นเนาะ ไปเข้าฝันแหละเนาะ เข้าฝันป้อเปิ้นน่ะ ครับ ว่าอันป้อก็ฮักเขาแต๊เนาะ ต๋อนเป๋นคน พอต๋ายปี๋นี่เขาบ่ได้กิ๋นเสี้ยอย่างอะ ได้กิ๋นแต่ข้าว มันก็ได้กิ๋นแต่เจ๊าเนี่ยบ่ได้อะ ครับ เศรษฐีก็ฮ้องมาสอบสวนแหละ เอาว่า ส่งข้าวหื้อตึงปี๋ เอาข้าวไปเปิ้นบอกไปไว้ไหน ไปไว้ไหน โอ้ มันก็สุมานะ ครับ โอ้ มันส่งไปตลอด แต่เจ๊ามันนี่บ่ได้ไปว่าน่ะ ครับ เอาไปใส่บาตร เอาไปใส่บาตร โอ้โห เหตุนี่ก็ โอ้ ได้กิ๋นวันนี้ก็ได้ ได้ใส่บาตรไว้ได้กิ๋นวันนี้ ครับ ส่งมาตึงปี๋ เป๋นเปล่าๆ ดายๆ ว่าน่ะ ในธรรมมันบอกว่าน่ะ บ่แล้วใจ๋ไปถามพุทธเจ้าเหมือนกั๋น ครับ อันนั้นในธรรมนี่บอกว่าต้องมีเนื้อนาบุญรองรับ อ๋อ ครับ แต่ แต่อย่างสิ่งตี้โยมทำก็ถูกนะ ก็ได้นะ อันใด อันแล้ว คือแล้วใจ๋ แล้วใจ๋ แล้วใจ๋เฮา ถ้าหื้อเป๋นบุญจริงๆ ครับ เฮาต้องไปหาครูบาอาจ๋ารย์ เป๋นเนื้อนาบุญรองรับ ทำตึงสองอย่าง แล้วอุทิศตานไป ทำตึงสองตาง เอาไว้หั้นก็ไว้ อย่างเฮาน่ะ เอาไว้หลังร่องก็ไว้ เลี้ยงพระก็เลี้ยง สังฆทานก็ทำ ไป เอาสัมปันโน เอาเป๋นหน้ากระดาน หลายๆ อย่าง นะครับเนาะ อันตี้แล้วใจ๋ก็มี ครับ ต๋ามธรรมเนียมก็มี อันตี้ แต่อันนี้เปิ้นเป๋นฝรั่ง โยมนี่นะ เปิ้นเป๋นฝรั่ง เอาไปต๋ามคือแล้วใจ๋เฮานะ เอาไปตานตุ๊เจ้าก็กั๋วเปิ้นบ่ได้ เพราะปั๋นปอนฝรั่งฟังกั๋นบ่ฮู้ ฟังกำบ่ฮู้เรื่องกั๋น เออ ต้องมีล่ามกะ เออ ภาษาสิทธิ์นี่มี อ๋อ ในภพภูมิต่างๆ ใจ้ปะ อันยมทูตเปิ้นมีล่าม เออ มี ภาษาคนนี่มันได้แยกภาษา อ๋อ พอละโลกไปนี่มีภาษาเดียว ภาษาจิต ภาษาเดียว อ๋อ นึกว่าต้องมีประตู๋มันเป๋นชาติ เป๋นชาติ อ๋อ มี ห้อยป้ายมา ลูกจีนมา ลูกไทยมา ใจ้ภาษาเดียว ภาษาจิตวะ อู้เรื่องกั๋นตึงโลก อ๋อ ครับ ครับ ทั่วโลก ทั่วจักรวาล สากล สากลเลย บ่ต้องแปลอีกอะ ก็ผมมาแปลกอย่างมดเนี่ยกะ เอามดดอยหล่อไปไว้มดเจียงฮายมันจะอู้กั๋นได้วะ โอเค อาจ๋ารย์เคียดว่า เออ อันนี้ล้ำคำถามนะ เออ ลับคมไปแล้ว มดเดี๋ยวเอามดเอาติดตั๋วเอาไปอะ เอาไปป่อยเจียงฮายมันจะสื่อสารกั๋นจะได้ อันเดียวกั๋นนะเนาะ เปิ้นมีภาษาจิต ดอนใจแม่นวลป่าแดด แผ่เมตต๋า อย่างตี้แม่ว่าตะเกีย แผ่เมตต๋า แล้วก็ยังกิญจิไปตวย ก็อย่างตี้เฮาอู้กั๋นนะเนาะ ครับ ได้ โรค ในโรคภัยไข้เจ็บ กำว่านักขตามีหั้นเนาะ นักขตา ครับ แผ่ไปเลย แผ่ไปเลย ทุกวันทุกวันนะ เพื่อโลกนี้ตวย ป้อบุญศรีก็ยืนยันว่าอันนั้นคำถามอี่ป้อเนาะ นะ ถ้าหยันหื้อหนำใจ๋แถมหน่อย ครับ ไปอ่านหนังสือ ภุมมิวิลาสินี ครับ มีเนาะ มีหมด แป๋งก้าหนังสือ วิทยุเนี่ยมันถ่านสามก้อน เอาวิทยุเนี่ย เอาวิทยุเนี่ยถ่านสามก้อน โทรศัพท์มาหันหน้า แล้วก็เอา ป้อสนใจ๋อ่านเนี่ยเนาะ บอกเบอร์มา อาจ๋ารย์ท่านพระครูบอกเบอร์มา เอาเบอร์อาจ๋ารย์นะกะ เออ มีโยมถามเหมือนกั๋น แต่ว่าโยมถาม ผมก่ำลังยุ่งกับศพ โยมถามว่า อันเบอร์ท่านพระครูสุเมธเบอร์หยังวะ จะเดี๋ยวใต้รายการนิมนต์เนาะ นิมนต์บอกข้างกำ ผม ฮะ ผมซื้อมา 10 กว่าชุดอะ อ๋อ หนังสือนะ หนังสือ อ๋อ อันหานใผว่า ครับ เปิ้นชอบอ่านเนาะ ถวาย ครับ อาจ๋ารย์ ผม นิมนต์ถวาย ครับ เพราะภาษา ความงามของภาษาเนี่ย ครับ ม่วนน่ะ หลวงพ่อเขียน เรียนเก่าเหรอ ครับ แล้วก็หลวงพ่อแต่งหนังสือเนี่ย ครับ ภุมมิวิลาสินี วิลาสินีก็คือชี้แจง ครับ อธิบายขยายความเอกอะ เกี่ยวกับภพภูมิต่างๆ ภพภูมิ 31 จั้นเนี่ย ครับ ว่าเปิ้นจะได้ไป 31 จั้นเนี่ย เปิ้นไปอยู่กั๋นอย่างใด เปิ้นทำอย่างใด อายุยืนยาวขนาดไหน ครับ ก็มาต่อเรื่องหมอเอี้ยวนี่เลยอะ คำถามของป้อศรีอะ 16 จั้นฟ้า 15 จั้นดิน 14 บาดาลมีวะ มีนั่นน่ะ มีนะ เป๋นคำของครูบาอาจ๋ารย์เปิ้น อ๋อ แต่ตี้เฮาอู้ 31 จั้นเนี่ยเป๋นหัวข้อหลัก อ๋อ หมอก 14 จั้นบาดาลยังน้อยไป ครับ แค่หม้อละหกมีเป๋น 200 กว่าขุมบ่ อ๋อ เออ หนักกว่านี้ เปรตมีเป๋นฮู้สักกี่จั้นบ่ เปรต ครับ วะ ครับ ถ้าแยกประเภทอะ ครับ สัตว์เดรัจฉานมีเป๋นแสนๆ อย่างบ่เนาะ แม่น แม่น เออ อันนี้คือหลักใหญ่ใจ๋ความ มีภูมิสี่ภูมิ แต่อี้จั้นต่ำ แต่ละจั้นก็แยกย่อยเข้าไปแถม แต่มนุษย์นี่เป๋นภูมิวิเศษ ครับ เป๋นก๋างๆ เนาะ ขึ้นบนก็ได้ ลุ่มก็ ไปไหนก็ได้ ทำบาปสูงสุดเถิงทำอันนั้นได้กรรมก็ได้ ตี้เมืองมนุษย์เนี่ย ทำสูงสุด อรหันต์ป๊นเลยก็ได้ ได้เป๋นพระพุทธเจ้าของเมืองมนุษย์เนี่ย มาเอาภูมิเนี้ย อ๋อ ครับ เอ้า เอาก็เอาภูมิมนุษย์ดีกว่า เนาะ อันนั้นอย่างป้อศรีนี่เนาะ ครับ อันถ้ามีโอกาสเนี่ยนะ ไปตี้ร้านดวงกมลหรือร้านสุริวงศ์บุ๊คเซ็นเตอร์ โฆษณาหื้อร้านไปหน่อยเนาะ หนังสือเรื่อง ภุมมิวิลาสินี เข้าไปในกลุ่มศาสนา นะ หนังสือเรื่องด้านศาสนา ของหลวงพ่อพระพรหมโมลีวัด ครับ ยานนาวา อ่านหนังสือก็บ่เมินเนี่ย แผ่นสองแผ่นก็ฮู้จะหลับอะ ฟังวิทยุง่ายกว่า อย่าง ไอ้ท่านพระครูนะมาอู้ เฮาบ่เก็บราย เฮาเก็บรายละเอียดบ่เถิงเนี่ยกะ ครับ แต่อันนั้นมันรายละเอียดนัก อ๋อ ปลีกย่อยนัก หนาไป 600 กว่าหน้าปู้นนะ โอ้ ครับ อ้าว ปู่คาสันกำแปง มีสองคำถาม คำถามตี้หนึ่ง ปู่จ๋ารย์หรือมัคนายกบวช 1 เดือนจะได้ก่อ คำถามตี้สอง อู้เถิงเรื่องก๋านแห่ไม้กำไม้สีมหาโพธิ์ อับ ต้านพระครูมีความคิดความหันจาใด หื้อแล้วใจ๋ ครับ ถ้าเป๋นคนดิบหรือเป๋นน้อยเป๋นอย่างนี้ มันบ่เปิง น้อยมันดีเป๋นอาจ๋ารย์ หนานมันดีเป๋นจ่างซอ จะไปดูถูกกำครูบาอาจ๋ารย์ตี้เปิ้นวางแบบวางแนวไว้ ครับ เปิ้นว่าถ้าเฮาบ่ ใจ๊หนานเนี่ย คือเฮาเป๋นน้อยนะ มันจะบ่แป้ แล้วก็บวชเดือนเดียวได้ก่อ ได้หมด ขึ้นจื้อว่าหนาน มี แล้ว มีตี้ลง มีตี้ 7 วันก็ได้ มีตี้ลง มีมติอะน้อยอะ ครับ มีตี้ลงอะน้อย ถึงแม้เฮาจะเก่งอย่างใดก็จ้าง บางคนเป๋นอาจ๋ารย์ แต่ก็เป๋นน้อยอยู่หั้น เป๋นโฆษกเนี่ย บ่ได้เป๊กได้บวช แล้วบ่เปิง บางคนโบราณว่ามันบ่เปิง มันบ่เหมาะ ใจ๊หนานนะ แล้วก็มันบ่แป้ ไปเดี๋ยวมันเป๋นจอบเดาะดอยมา เป๋นเหตุเป๋นเปรตเป๋นภัยมาแล้วก็ ครับ หนานก็คือนาน บวชนานๆ ก็คือหนาน เออ เนาะ เออ ชอบตี้ลงเห็นหน่อย ขนานนะ ขนาน ขนานเนี่ย ขนานนานๆ ไปเป๊กเนี่ย 3 วัน 7 วัน ครับ มีตี้ลง ครับ เอาแห่แม่กำ บ่ใค่เหมาะใค่ควรเต้าใด โอ้ เป๋นวิทย์เป๋นเต้น กิ๋นเหล้าเมายา หนุ่มน้อยห่มน้อย ละอ่อนเขาเข้าวัดเขาก็ต้องมีเหตุอี้พ่องกะ ครับ ปี๋ใหม่ก็หื้อเขาอย่างวันนึ่ง ยกหื้อเขาอย่างวัน ก็บอระเพ็ดเปิ้นยังเอาไปใส่น้ำเชื่อมเนาะ เนาะ แต่ถ้าความหมายจริงๆ ของก้ำโพธิ์หรือไม่ก้ำสะหลีเนี่ย มีหลายอย่างนะ ความหมายนะ ก้ำศาสนาก็ได้ ก้ำวัดก้ำวาก็ได้ ครับ โพธิแปลว่าสติ ตื่นรู้เบิกบาน ครับ เอาประพฤติปฏิบัติธรรมจ๋นมีสติ จ๋นเป๋นผู้รู้ผู้ตื่นผู้เบิกบานเนี่ย ครับ ก้ำได้เหมือนกั๋น ได้อย่างนึ่ง โดยตรงคือไม้สะหลีเปิ้นบ่ตัดกั๋น อ๋อ คนโบราณ ตัดไม้ศรีมหาโพธิ์มั่ง แก้วโกศเจดีย์ นะ เปิ้นต้องก้ำเอา อ๋อ ก้ำเอา บ่ตัด ถ้ามันตกใส่หลังคาดอก ตุ๊หลวงก็หนีไปตี้อื่นเนี่ย เรื่องเนี่ย อันสลาเขาใช่ไหม อัน ผ่อคนเดียวเนอะ นี่เนาะ ผ่อคนเดียว เออ อันนี้เฮาอยู่วัดใน ตี้มาเป่งเรื่อง เป่งเรื่อง ตัดเลย ต้นไม้ไทร อันนี้เปิ้นว่าเลี่ยงไงเนาะ บ่ใจ้ออกจากปากตุ๊หลวงแล้ว อันนั้นเรื่องของสลาเขาหรอก เรื่องของสลาเขา เออ ตุ๊หลวงมาอยู่วัด เออ เอา คนโบราณเปิ้นเก่งนะ ครับ เออ อยู่บ่ฮู้ ฮู้หันอะ บ่ฮู้ ฮู้หันอะ เออ ถ้าฮู้เปิ้นก็อย่ามาม่วนอะ อ๋อ พอปิ๊กมา เออ มัน อ๋อ โล่งเรื่องไปละ เนี่ย เออ ก็ได้ ได้นะกะ ครับ เออ อ๋อ ครับ แต่ว่าอย่างวัดโบราณ อย่างวัดพระธาตุสะหลีจอมตองอะ ครับ เปิ้นก้ำเอา เปิ้นก้ำ เดี๋ยวเปิ้นแป๋งศาลาใหม่เขาก็ตัดกั๋น ตัดหมดแล้วเป่งเรื่องเหรอ เออ ก็แยกๆ อะ ไม่แยกกั๋น ครับ เปิ้นแป๋งไปแล้ว ยัง ครับ มันไม่จะก้นใส่ศาลาอย่างใดหรอก ก้ำ ตี้ก้ำ อันนี้ โดยความหมายอันนี้ ว่าก้ำไม้สะหลีก็มี ครับ ก้ำพระศาสนาก็มี ก้ำวัดก้ำวาก็มี ครับ สูงสุดคือก้ำโพธิ คือก้ำสติ ก้ำรู้ ครับ ก้ำตื่นเบิกบาน แต่คนเขาไปแห่เขาจะฮู้ความหมายมื้อนี้ว่ะ อันนั้นเขาม่วน เขามันยกขึ้นละอ่อนอะ ปี๋ใหม่หรอ ยกเหตุวัน เออ ยกเหตุวัน อ๋อ เขาก็บ่หันนั่นละ คนเฒ่าเขาก็บ่หันเหีย เออ เลี่ยงเหีย เออ ตัวเขา มืนต๋าข้างนึ่ง หลับต๋าข้างนึ่ง โบราณว่า เออ อ่ะ ก็ว่ากั๋นไปเนาะ เออ จะไปเข่งติ๊งๆ เอา ครับ ต้องแป๋งใจ๋หาละอ่อน เขาจะเข้าวัดกับวันนั้นน่ะ เออ คนหนุ่มคนก๋าง เออ ยังดีเขายังมีใจ๋เข้าวัดอะ เออ กึ๊ดจะกิ๋นจะตานอยู่ กึ๊ดจะไปเซาะไม้กำอยู่ กึ๊ดเซาะเครื่องแห่อยู่ เนาะ ใค่ม่วน เอาใค่ม่วนเนาะ ก็เกยเป๋นละอ่อนมาป้อเฮ้ย เออ เนาะ เออ เอาก็เกยเป๋นละอ่อนมา อันนี้เปิ้นเล่าว่านะ ครับ ละอ่อนมันเล่นตุ๊กต๋าอยู่หน้าร้านทองโบราณเนาะ ครับ เอาทองเป๋นแท่งมันเหมานะ ไปเล่นตุ๊กต๋า ทองของมันชอบอย่างนั้นน่ะ มันฮู้คุณค่าหรอก ทองอย่างใดก็จ่าง มันฮู้คุณค่า มันเล่นของมันเนี่ย มันม่วนของมันนะ ครับ ลองตึ๊ดตุ๊กต๋าเอาทองหื้อไห้โง่ๆ นะ อันนี้มันมีก้านะ มันเหมาอะ มันบ่เหงาอะ มันงอแงอะ ไม่เอาตุ๊กต๋า อันนี้เหมือนกั๋น ละอ่อนเขาเล่นตุ๊กต๋า มันก็เขาแห่ไม้กำอะ แล้วคนเฒ่าจะเอาม่อนหื้อเขาอะ เออ สูยังบ่นั่งภาวนาพ่อง เออ เอาศีลยังอุ้ยนี่ค่ะ เอาทองหื้อตึงแท่ง มันก็ตึงบ่เอา มันจะเล่นตุ๊กต๋าของมัน เอาปิ้นกั๋นเนาะ เอาปิ้นกั๋นเนาะ เนี่ยเนาะ สลับกั๋น ด้วยความฮู้สึกเนาะ ครับ อ่ะ ก็ดี ว่ากั๋นไปต๋ามโลก หื้อเหมือนเขาก็เฒ่าไอ้ป้อเฮ้ย เออ อ่อนนี่นะ เออ เนาะ เออ เขาก็จัดเมิน เขาก็กึ๊ดจัดเมินนะ เอ๊ะ อย่างจะได้ละอ่อน เดี๋ยวเขาว่าเขากึ๊ดไปกึ๊ดมา เหมือนเขาตึงเฒ่า ใหญ่ป้อแม่เขาฟังธรรมะในวิทยุ สมัยก่อนเขายังบ่สนใจ๋ แม่น เออ ครับ วิทยุเป๋นอย่างใด เป๋นได้รายก๋านใด เดี๋ยวเขามาหุมธรรมะ เออ เออ ครับ ดี ก็เพราะมันบ่ใจ้วัย ครับ เออ ละอ่อนเขาก่ำลังวิดๆ เต้นๆ กั๋นอยู่เอี้ย ครับ หารสองเหียหน่อย อ้าว ครับ เดี๋ยวตุ๊เจ้าหมู่นี้ไปแปลกใจ๋หาละอ่อนหันมาก้า เออ เออ ก็ไล่หากั๋นนะก้า ปะกั๋นคนละเกิ่งตางเนาะ ครับผม เอ้า คำถามตี้แปด ถ้วยจับเวลาพอดีครับ ท่านพระครู สายนี้ถามว่าหันตวยเน่อตี้เปิดสายจ๊าหน้อย เพราะว่าพระคุณเจ้าตึงสองจัดรายก๋านธรรมะเหมาะสมกับคนเฒ่าคนแก่ อยากจะฟังท่านแก้ไขปัญหาต่างๆ แต่ก๋านเปิดสายก็ดีครับ มอบหื้อก๋ำลังใจ๋ ผมกึ๊ดว่าบรรยายธรรมนักๆ จะดี นั่น เออ สาธุ อันนี้แหมท่านนึ่งก็ว่าเปิดสายหื้อคนเฒ่าโทรมา ได้ระบายความฮู้สึก หื้อคนเฒ่าได้อู้ได้จ๋า สะเตื้อเปิ้นขำอกขำใจ๋ กว่าจะมาปะต้านเขาก็ติดไหนก่อนนะ ต้องรอเหวันเยียะ รอจังหวะกำเนี้ยเยียะ เอาซ้ำหื้อโทรเหก็คนเฒ่าก็ง่อมเหมาะเยียะ เขาเยียะเนาะ พอดี ฟังแค่ฟังสำเนียงเนี่ยม่วนนะ แต่ละบ้าน แต่ละบ้าน ครับ สำเนียงนี่เหมือนกั๋นหรอ ไล่หากั๋น อ้าว อันนี้บ้านหม้อ เดี๋ยวผมผ่านเด้อ ครับ แล้วแม่ตี้โทรจากค่ายทหาร อาจ๋ารย์ว่านี่ลูกจากตำปอดตำปอด อมก๋อยว่ะ แม่น อมก๋อย แม่นมาเลยเนาะ ครับ 90 ป๋าย สำเนียงหื้อเลย ครับ อมก๋อย อมก๋อย อันนี้วัดบ้านหม้อ โยมไปใส่บาตรทำบุญเสร็จมาเจ๊า ตกมาแลง โอ้ ไปหันใส่ พระไปนั่งใส่เหล้าเหละ เลยบ่ใค่ม่วนเหละ เนี่ยได้ มีนิยายมีเหมือนเนาะ มีก่อ ตี้พญาเจ้าเมือง อันเปิ้นใส่บาตรตุ๊เจ้าน่ะ ครับ เปิ้นใก้อะสวรรคตเนาะ เปิ้นก็บอกหื้อทหารตังหลายว่าไปนิมนต์ครูบาอาจ๋ารย์มา ครับ ก็มา อยากจะใส่บาตรเอกอะ ครับ คราวนี้ ก่อนทหารตังหลายก็ไปมันรีบๆ ด่วนๆ เนาะ ครับ ไปหันตุ๊เจ้าตั๋วนั้นมันเดินกิริยามารยาทเรียบร้อย เรียบร้อยดี สำรวมดี ก็นิมนต์เข้าวังอะ เอามานิมนต์มาไอ้เนาะ หื้อพญาเจ้าเมืองใส่บาตร ครับ พอใส่บาตรเรียบร้อย พญาเจ้าเมืองต้องปลื้มใจ๋ตี้เปิ้นได้ใส่บาตรอะ ครับ โอ้ หันผ้าเหลือง หันผ้าเหลือง ก็นี่ ครั้งนี้ครั้งนึ่ง แล้วก็ทหารเขา คัดกรองมาแล้ว เอาใส่ปิ๊กไป ไปเถิงมันไปว้าผ้าเหลือง มันไปเป๋นคนบ้าน เออ บ่ใจ้ มันแล้วก็เก็บผ้าเก็บครัวไปเอา ครับ ของกิ๋นตี้พญาเจ้าเมืองขึ้นมาเนาะ มันก็ไปเลี้ยงลูกเลี้ยงเมียมันเนี่ยกะ เออ ทหารก็ตวยก้นไปผ่อ ไปหันนะกะ แล้วมากราบรายงานก่อน ว่ามาบอกพระเจ้าอยู่หัวบอก ไปหันไปเถิงก็เหาะขึ้นเถิงหน้าเถิงต๋า ส่องหน้าส่องต๋าแล้ว ปีติเกิดไปหัน ปอดโต๊ะ ต๋ายแล้วขึ้นสวรรค์แล้วมันน่ะ อ๋อ ถ้าไปบอกว่าว้าผ้าเป๋นคนบ้านนี่ยุ่งกั๋น เออ ยุ่งอะ แล้วต๋อนหลังตั๋วแล้วหันต๋ามาจริงๆ ว่า ครับ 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 ต้านทหารว่า ไอ้หัวโล้นนี่มาหันได้ ไอ้แม่นบ่นะ เออ อันยังก็เตือนคนเขาตนแล้วนะ เออ ทหารนั้นตี้ใส่บาตรกับตั๋วแล้วหันต๋าเจ้าตังหลายน่ะ ตี้มาตกหม้อนรกเลยมันน่ะ เออ นั่น อ๋อ แต่มีวจีกรรมกำปากกับตั๋วแล้วหันต๋าเจ้าตังหลาย เนี่ย ใส่บาตรกับปุถุชนคนขี้เหล้า แต่ขึ้นสวรรค์ ใส่บาตรพระอรหันต์ตกนรก เออ อันนี้ยายมีนะ มีมาแล้ว มีมาแล้ว แล้วนี่เหรอ เนี่ยใหญ่อะ เอาเนี่ยไปเทียบ ไปหันก็ใส่ เออ อันต่างกรรมต่างวาระไอ้แม่เฮ้ย เออ เนาะ ต่างกรรมต่างวาระ อันนั้นมันเรื่องของ จบไป จบไปแล้ว ใส่บาตรจบไป เออ แหมอันนึ่งมาหันก็ เออ อย่าได้ ก็ยากมันนะ ใจ๋มันอึกนึก มันบ่ยอม อึกนึกอะ เออ ศรัทธามัน โอ้ บ่ใค่ม่วนหอ อย่าได้ก็ เอ๊ะ แต่จัดยากเฮ้ย เออ ผมเอ็นดูเหมือนกั๋นนะเนี่ย เออ จัดยากนะ ก็ใส่บาตรแต่เจ๊านี่เนี่ย ไปหันกำ ไอ้ยา เออ เนี่ย แล้วยิ่งสมัยนี้มีคลิปมีอย่างนั้น น่ะ เขาจะเอามาลงนะ น่ะ สปะ เออ เอา ก็ทำใจ๋โยมเนาะ ญาติโยมตังหลาย อ้าว สายตี้ 9 หมอแอ๊วตอบไปแล้ว ขอบคุณตี้โทรมา สายตี้ 10 สารภี อันนี้ถามเรื่องวิชชา 3 ปฏิสัมภิทา 4 วิโมกข์ 8 อันนี้เป๋นปริยัติโดยตรงเลยเนาะ เฮาตอบหัวข้อแล้วเฮาไปขยายวันพุธหน้าบ่ อันนี้มาจากคัมภีร์อปทานนะ โอ้ ครับ เวลาตุ๊เจ้าตังหลายตี้เปิ้นสำเร็จพระอรหันตาเจ้าตังหลายนะ เอาวิชชา 3 ก่อนเนาะ ความฮู้แจ้ง ความฮู้วิเศษ แปลว่าวิชชา วิชชานี้เวลาต๋นอรหันตาเจ้าตังหลาย ครับ เปิ้นจะได้ฝึกมากระจ่าง บ่ได้ฝึกมากระจ่าง บางคนถ้าจะหื้อได้แน่นอน 100% ชัวร์อีกอะ ฝึกสมถะมาก่อน แล้ววิชชา 3 นี่จะมา มาเลย ครับ แต่บางต๋นนะตี้เปิ้นสร้างบุญบารมีในโลกวัฏสงสารมา หรือได้รับพุทธพยากรณ์มา ครับ หรือได้ทำบุญมานักอะ ครับ พอสำเร็จเป๋นอรหันตาเจ้าเนี่ย อาสวักขยญาณมาเกิด วิชชาหมู่นี้มาเลย วิชชา 3 ก็คือญาณ 3 นั่นก็อันเดียวกั๋น อันเดียวกั๋นนะ ตี้พุทธเจ้า อ๋อ ต๋อนตรัสรู้อะ ต๋อนตรัสรู้ ตี้เปิ้นนั้นสวดเบิกนั่นกั๋นนี่ บุพเพนิวาสานุสติญาณ ครับ ระลึกชาติ ญาณเกี่ยวกับหยัง ระลึกชาติของตั๋วเก่าได้ ย้อนหลังไป ย้อนหลังไป อ๋อ ไปเป๋นหยัง เป๋นหยังมา ย้อนไปติ๊กๆ อะ อาศัยก๋านระลึกชาติ จ๋นนับภพนับชาติบ่ถ้วนเลยอะ อันตี้สอง จุตูปปาตญาณ อันนี้คือก๋าน ระลึกชาติของคนอื่นได้หมด อ๋อ ฮู้เลย ใผเป๋นใผหยังมา สร้างเหตุสร้างหยังมา อันตี้สาม อาสวักขยญาณ ญาณเกี่ยวกับ เอาอาสวะกิเลสตังหลายหื้อเสี้ยงหมดเลยอะ อันนี้อันดับแรก อาสวักขยญาณของพุทธเจ้า ต๋นอรหันตาเจ้าตังหลายเต้าเดียวกั๋นหมด ถ้าเป๋นอรหันตาคือ วิชชามันต่างบ่เหมือนกั๋น อ๋อ ความพิเศษ บ่เต้ากั๋น บ่เต้ากั๋น ครับ พุทธเจ้าก็บ่เต้า อรหันตาเจ้าก็บ่เต้า แต่เรื่องอาสวักขยญาณตี้กิเลสเสี้ยงเนี่ย ครับ เสมอกั๋นหมด แน่นอน เหมือนกั๋นหมด แน่นอน พุทธเจ้าก็ดี ต๋นอรหันตาเจ้าก็ดี เต้าเดียวกั๋นหมด เสมอกั๋นในเรื่อง ในเรื่องเสี้ยงกิเลสนี่นะ ครับ แต่ว่าวิชชาต่างๆ ตี้หมู่นั้นน่ะ บ่เต้าเดียวกั๋น ปฏิสัมภิทาสี่ อันความเชี่ยวชาญ ความ แตกฉาน แตกฉานในธรรมของพระองค์ ความฮู้ รอบฮู้ ความฮู้ แตกฉานในอรรถในธรรมในวิชาอีกอะ ครับ ปฏิสัมภิทาสี่มีหยังพ่องครับ ธรรมะปฏิสัมภิทา หนึ่ง แตกฉานในเรื่องของ ธรรมะ อรรถปฏิสัมภิทา อธิบายพิสดาร ขยายความอย่างหมู่นี้เนาะ นิรุตติ แปลว่าภาษา อ๋อ เนี่ย นะครับ หมู่เนี่ย นิรุตติ ปฏิสัมภิทา แตกฉาน ปฏิภาณ อรรถปฏิสัมภิทา แตกฉานในอรรถ ในข้อธรรมขยายความ อันนี้คือ นี่เป๋นตั๋วอรหันตาสูงสุดนะ ครับ ถ้าได้ปฏิสัมภิทานี่บ่มีอย่างเต้าละ นิรุตนี่คือฮู้ภาษาสัตว์ตวยกา ฮู้หมดอะ ตี้กำว่านิรุตตินี่นะ อู้กับสัตว์ ฮู้ภาษาสัตว์ คนโบราณว่าบ่ต้องเถิงกับขั้นอรหันตา ถ้าเฮียนมูลกระจายจบเนี่ย ก็ฮู้ ฮู้ภาษาสัตว์ ฮู้ภาษาสัตว์ โดยในปฏิสัมภิทาสี่นี่ นิรุตติ อันนี้ในธรรมเปิ้นเล่าว่านะ อย่างธรรมบาลน่ะ ครับ ธรรมบาลต๋อนนั้นยัง ก็น่ะ ก็น่ะ ตี้เปิ้นตัดหัวน่ะ ไปได้ฮู้ภาษานก ฮู้มันอู้กั๋น แสดงว่าได้นิรุตติ ฮู้ภาษาสัตว์ แต่ว่าบ่สัมปันโนยังบ่เถิงพร้อม ครับ แต่ถ้าเถิงพร้อมจริงๆ ต้องตั๋วอรหันตาเจ้าก่อน อย่างเฮาได้ยินครูบาอาจ๋ารย์ว่าน่ะ ครับ โบราณน่ะ เวลาฝรั่งมาเปิ้นอู้ฝรั่งได้ อันนี้จะแต๊จริงขนาดไหนบ่ฮู้นะ ครับ สุมาเด้อ อันในหนังสือเปิ้นว่าเน่อ บ่ใจ้ผมว่านะ ครับ ครูบาเจ้าวงศ์เนี่ย ไปอินเดียมาเนี่ย ครับ ต๋อนนั้นเครื่องบินมันจะหยวาดลงก๋างทะเลอะ ครับ ครูบาวงศ์ไปอู้กับ อู้ภาษาแขกใส่ อ๋อ อู้กั๋นได้ อู้กั๋นได้ มีฝรั่งคนนึงก็อู้ฝรั่งไปเลย เออ แล้วต๋อนอื่นๆ เปิ้นก็บ่อู้นะ เออ เออ ก็แปลกเนาะ เปิ้นบอกว่า เฮ้ย ประคองไว้ บ่ต้องตกใจ๋ ครับ ครูบาจะจ้วยนะ อันนี้ นี่ในหนังสือครูบานะ ครับ แต่ว่าเขาพอออกนอกหน้าต่าง มือใหญ่เหลือเครื่องบินนั่นน่ะ อ๋อ อันน่ะ ครับ ตุ้มเครื่องบิน เครื่องบินคน 400 กว่าคนอะ มันดิ่งแล้วเขาว่าแน่นอน 400 กว่าคนต๋ายแน่นอน แล้วครูบาวัดแปลงยาว ผมก็ยังได้อู้เปิ้นอยู่นะ ครับ ไปเข้ากรรมตี้วัดแปลงยาวแปดริ้วอะ อันเปิ้นว่าเปิ้นเป๋นหนึ่งในผู้โดยสาร 400 กว่าคนนั้น มีจริงๆ มาเนาะ ครับ เจอเปิ้น ครูบาเจ้าวงศ์จ้วยจริงๆ มัน ครับ แล้วครูบาเปิ้นลุกเตียวขึ้นไปหากัปตันเลยอะ มันดิ่งลง คนมันตกใจ๋กั๋นตึงเครื่องเนาะ ครับ อันนี้แต๊บ่ได้หัว แต่ครูบาเปิ้นอู้ได้หมดอะ อันนี้ในหนังสือว่านะ ครับ มี ครูบาเปิ้นก็หมด ครูบา อาจ๋ารย์ได้อ่านก่อ มีอยู่ ตี้เครื่องบินไปอินเดียจะตก ครับ ก๋างทะเล อันนี้บ่ต้องว่ารุ่นพระพุทธเจ้าอะ เนี่ย มา เดี๋ยวเนี้ย มาซ้อยป๋ายหลังเนี่ยนะ 2,000 กว่าปี๋เนี่ย ประวัติครูบาอาจ๋ารย์ ถ้าหากว่าครูบาอาจ๋ารย์ระดับนั้นไปจุว่ะ เปิ้นฮักษาสัจจะยิ่งกว่าชีวิตอีกอะ ครับ อย่างหลวงปู่ทวดเท่านั้นเนาะ เหยียบน้ำทะเลจืดเนี่ย เพราะเปิ้นได้สำเร็จวิชาหมู่นี้เนาะ ปฏิสัมภิทา หมู่นี้มัน ครับ บ่ต้องแปล เปิ้นอู้ไปเลยอะ บ่ต้องแปล เอาสุดท้ายวิโมกข์แปด วิโมกข์แปด ภิกษุหันรูป เป๋นวิโมกข์ รูป หันรูปภายใน รูปภายนอก สองเนาะ น้อมใจ๋ว่าสิ่งนั้นงาม สาม อากาสานัญจายตนะ สี่ วิญญาณัญจายตนะ รูปอีกสี่ รวมอีก ครับ รูปอีกสี่ อ๋อ อันนี้คือวิโมกข์แปด รูปสี่ อรูป วิโมกข์ สี่ แปลว่าหลุดพ้น อ๋อ หลุดพ้นจากหมู่นี้หมดได้ครับ เถิงจะได้ปฏิญาณตั๋วเก่าว่าตั๋วเก่าเป๋นอรหันตา อันนี้ แล้ว วิโมกข์นี่พระองค์แสดงแก่พระอรหันต์กา ก็ว่าพระองค์สำเร็จได้ พระองค์ก็สำเร็จ ตั๋วอรหันตาเจ้าก็สำเร็จ อ๋อ อยู่ แต่ ใน ตั๋วอรหันตาเจ้า ครับ ตังหลายบ่เถิงพร้อมนี่บ่ได้ ตี้มีเหมือนกั๋นหมดคือ ครับ อาสวักขยญาณ อ๋อ อันนี้มีหมด มีหมด ครับ แต่วิชชาสามนั่นก็มีเป๋นบางต๋น บางต๋นก็บ่มี ครับ อย่าง อ๋อ ต๋นอรหันตาเจ้าตี้สำเร็จสุขวิปัสสโกเนี่ย ครับ จะได้วิชชาคืออาสวักขยญาณเนี่ย สุขวิปัสสโกคือ อันตี้ฝึกสติล้วนๆ มา เปิ้นจะเอาแต่เสี้ยงกิเลส อย่างอื่น ครับ เปิ้นว่ามันป๋อม มันเป่าคกลก มันบ่ต้องไปยุ่งกับหยัง มัน มุ่งตรงอย่างเดียวเลย มุ่งตรง อย่าเอา ครับ กิเลสเสี้ยงอย่างเดียว บ่อื่น มาก็จ้าง บ่มาก็จ้าง บ่สนใจ๋ ครับ เอกอะ บ่ไปใส่ใจ๋กับมัน เปิ้นอย่าเอาเสี้ยงกิเลสอย่างเดียว อีกก็มี มี แต่บางต๋นเปิ้นบ่ยอม เปิ้นต้อง ครับ มีวิชชา อ๋อ แสดงฤทธิ์ได้อะ ครับ มีอภิญญาตังหลาย เอ้า หมดเวลาเหียแล้ว ครับ นิมนต์ท่านพระครู อันนี้ยังบ่ผ่านเด้อ โอ้ มันจะหมดเวลาแล้วเนาะ หมดแล้วกะ ว่า วิชชาหมู่นี้ ครับ จะเกิดเพราะ เอาไปอ่านหน้า 30 เล่ม 32 33 เนาะ ครับ ชื่อว่าคัมภีร์อปทาน ครับ พระอรหันตาเจ้าตังหลาย เปิ้นจะบรรลือสีหนาถว่า ข้าพเจ้าได้ทำอย่างเนี้ย อาสวะกิเลสตังหลายเสี้ยงไปเนี่ย วิชชาสามข้าพเจ้าก็ได้แล้ว ครับ อภิญญาหกก็ได้แล้ว วิโมกข์แปดข้าพเจ้าก็ได้แล้ว อาสวักขยญาณบังเกิดขึ้นแล้ว พรหมจรรย์นี่จบแล้ว ชาติของข้าพเจ้าก็จบแล้วอะ ครับ ชาติเกิดของข้าพเจ้าก็บ่มีแล้ว วัฏสงสารข้าพเจ้าก็หักหมดแล้ว ครับ เพราะข้าพเจ้าได้ทำอย่างนั้นอย่างนั้นมา เปิ้นได้ทำเหตุมา ปะเถิง อู้ได้เต๋มปากเต๋มกำเอกอะ ครับ อ๋อ สาธุ นิมนต์บอกเบอร์โทรของท่านพระครูสุเมธ 084 084 8038 8038 799 799 ป้อศรีโทรมาเนอะ จะเอาหนังสือภูมิวิลาสินี ครับ มอบหื้อเนาะ สาธุ ส่งเลย ส่งเคอรี่เลย ด่วนเลย ทวนเบอร์แหมกำนะโยมเนอะ เบอร์ท่านพระครูสุเมธธรรมเสวี 084 803 8799 084 803 8799 เอ้า ลาศรัทธาก่อนครับ ท่านพระครูครับ ไหว้สาครับ อนุโมทนากับท่านผู้ชมท่านผู้ฟังเนาะ ท่านผู้ชมตางเฟซบุ๊กไลฟ์ แล้วก็ยูทูบ ตี้โยมดุสิต ปงเทวีได้ทำไว้ แล้วก็อนุโมทนาบุญกับท่านผู้ชมท่านผู้ฟังตางวิทยุ บุญใดกุศลใดตี้เกิดจากก๋านฟัง บุญนั้นก็ย้อนหาคณะศรัทธาตังหลาย อยู่ดีมีสุข หิมาก้าขึ้น ปรารถนาใดได้สำเร็จ โดยอานุภาพของพระรัตนตรัย สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลายจงมีแก่ท่านผู้ชมท่านผู้ฟังทุกคนทุกคนเทอญ สาธุ